Start. Mute pe कम हेलो हेलो विनोद वन सेकेंड यस आई एम सो सॉरी गाइस आई वाज जस्ट ट्राइंग टू म्यूट फेसबुक एंड फेसबुक इज नॉट सपोर्टिंग मी। हाय गाइस वेलकम बैक टू फेस ऑफ आर्ट्स बी द फेस डिजी इवेंट। सो थैंक यू सो मच फॉर ऑल योर सपोर्ट फॉर द प्रीवियस टू इवेंट्स एंड हियर वी आर विथ आवर थर्ड एपिसोड। एंड बिफोर आई गेट इनटू द इवेंट लेट मी स्टार्ट ऑफ विथ the first thing which I've been always talking about since the recent time is corona covid-19. Yes, things have started slowly, but I still request everybody to please maintain social distancing, to please follow basic hygiene measures, and please be safe. Meer jagrataga undandi, mee family ni jagrataga chusukondi, mee chutupakala unna vallanu kuda jagrataga unchandi. So that everybody, you know, we are all in this together. We are fighting against a virus. So manandram kalisi undi deeni fight cheddamu. So yes, stay safe and stay healthy should be our tagline for this year. So definitely andar adi follow avvalani nenu korukuntunanu. And coming to Face of Arts, for people who don't know who we are, Face of Arts is a digital platform for performing artists, especially in the fields of music, dance and drama, but we focus more on upcoming and budding artists. Endukante there are a lot of platforms for established artists kani popular artists la kani, but upcoming and budding ki there are not many platforms out there. In fact, we are the pioneers in creating such digital platform in India. So you know, Face of Arts is really you know, want to promote these upcoming and budding artists, create a digital platform using the crazy technology that we have today. And so that is Face of Arts. What we do is we take all these aspiring talents and we make them accomplished artists. So talent undi, maak platform ledu, meek kaani meek telsin vaalla kaani ila evaranna oka aalochanalo unnaru ante Face of Arts is your answer andi. Vaallaku ventane faceofarts.com loki login ayyi maato register aithe maa timeline lo vaallu post chesthe kanaka వెంటనే ఫేస్ ఆఫ్ ఆర్ట్స్ వాళ్ళని ఐడెంటిఫై చేసి ఇలాంటి ఈవెంట్స్లో ఇలాంటి కాంపిటీషన్స్ కానీ ఈవెంట్స్లో కానీ మేము వాళ్ళకి అవకాశాలు ఇస్తూ ఉంటాం. సో ఫేస్ ఆఫ్ ఆర్ట్స్ ఇంట్రడక్షన్ ఇస్ దాట్ గైస్. అండ్ కమింగ్ టు ఆర్ నెక్స్ట్ విచ్ ఐ వాంటెడ్ టు టెల్ ఇస్ మీరు చూస్తే కనుక ఈసారి వాట్ వీఆర్ సేయింగ్ ఇస్ ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్స్తో మా ఈవెంట్ అని చెప్పాము. సో ఏంటి క్వాలిఫైడ్ పర్ఫార్మర్స్? ఈ డీటెయిలింగ్ ఐ విల్ నాట్ గివ్ యూ నౌ, I'll give you as we go into the event. But initial ga introduction enti ante andi Face of Arts oka unique process create chesindi. It's called creative talent cycle. Ee creative talent cycle lo unna first bhagame discovery andi. We discover artists, we discover talent. So aa tarvata vachedi promotion and branding, aa tarvata vachedi we connect. Deni connect chestam ante prapanchanni me connect chestam, industry tho mimmalni connect chestam. So ee discovery process lo memu పర్ఫార్మింగ్ ఆర్టిస్ట్ ఆస్పైరింగ్ ఆర్టిస్ట్ని తీసుకొని మా ప్యానల్ వాళ్ళని చూసి వాళ్ళు మా దగ్గర ముందు కూడా పర్ఫామ్ చేస్తున్నారు. వీళ్ళల్లో కొంతమందిని ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్స్ అని మా ఫస్ట్ స్టేటస్ అంటే మా ఫస్ట్ గ్రేడ్ ఇవ్వడం జరిగింది. సో వాళ్ళతోనే జరుగుతోంది ఈ బీ ద ఫేస్ డిజీ ఈవెంట్ ఎఫ్ఓఏ
క్వాలిఫైడ్ పర్ఫార్మర్స్ తో. వెరీ హ్యాపీ మీ అందరికి వీళ్ళని ఇంట్రడ్యూస్ చేయడానికి. మీరు ఆల్రెడీ మా దగ్గర వాళ్ళని వినుంటారు, బట్ దిస్ ఇస్ వాట్ ఫేస్ ఆఫ్ ఆర్ట్స్ ఇస్ గోయింగ్ టు డూ. ఇట్ విల్ టేక్ ద టాలెంట్, ఇట్ విల్ గ్రూమ్ దెమ్ అండ్ ఇట్ విల్ కీప్ ప్రెజెంటింగ్ టు యూ, అండ్ వీ విల్ ప్రమోట్ అండ్ బ్రాండ్ దెమ్ ఇన్ అ వే దట్ యు నో ఐ డోంట్ థింక్ ఎనీ అప్కమింగ్ అండ్ బడ్డింగ్ ఆర్టిస్ట్ వుడ్ ఎవర్ ఇమాజిన్. సో దిస్ ఇస్ ఆల్ ది ఇంట్రడక్షన్ అండి ఐ వాంటెడ్ టు గివ్. అండ్ ఒక్కసారి కమెంట్స్ లో వినోద్ ఇస్ సేయింగ్ హాయ్ సార్, హాయ్ వినోద్ హౌ ఆర్ యూ, అండ్ బ్యాక్గ్రౌండ్ బ్యానర్ బాగుంది. థ్యాంక్ యూ వినోద్, చాలా కష్టపడ్డాను. కొంచెం మనం రెగ్యులర్ యూట్యూబర్స్ కాదు, ఫేస్బుక్ చేయం కాబట్టి కొంచెం కష్టపడాల్సి వచ్చింది, బట్ ఐఎమ్ హ్యాపీ దట్ యూ లైక్ దిస్. సో వితౌట్ ఎనీ మచ్ డిలే, సో లెట్ మీ ఇంట్రడ్యూస్ యూ టు అవర్ ఫస్ట్ పార్టిసిపెంట్. సో నేను కాదండి ఇదంతా చేసింది, ఇది మా సిద్ధార్థ చేశాడు. నేను ఊరికే ముందున్నానని అట్లా ఇంట్రడక్షన్. సో హాయ్ సిద్ధార్థ, హౌ ఆర్ యూ, వెల్కమ్ బ్యాక్. హాయ్ ధీరేష్ గారు, ఐ యామ్ గుడ్, థాంక్ యూ. ఐ హోప్ ఐ డిడ్ంట్ లుక్ లైక్ ఎ ఫూల్. జస్ట్ టు యువర్ వండర్ఫుల్ విజిట్, వెరీ వెల్, థాంక్ యూ సో మచ్. సో ఎలా ఉన్నారు సిద్ధార్థ గారు, ఏంటి సంగతులు? ఆల్ ఈస్ వెల్ అండి, స్టేయింగ్ అట్ హోమ్. లైఫ్ రీస్టార్టెడ్ లైఫ్ అగైన్? Not yet, still work from home continues, so staying away, being safe. Wonderful, wonderful. Guys, students, Siddharth and Chusi, koncham nerchukovali meeru avakasam unte, please work from home. Okkavela meeru bayata vellalsi vaste kanaka, please follow all the rules and regulations and sanitations. So Siddharth, so I just wanted to ask you a couple of questions. Before that, okkasari mee introduction mana audience ki meeru enti, మీరు ఏం చేస్తారు, మీ వై డిడ్ యు గెట్ ఇంటూ విసిల్లింగ్ అనేది ఒక్కసారి చెప్తే విల్ బి వెరీ హ్యాపీ అండి. ఓకే, బ్రీఫ్ గా నా యాక్చువల్ నేమ్ సిద్ధార్థ కాలే, బట్ ది సోషల్ మీడియా నేమ్ ఇస్ కాలే ద విజిలర్. సో బేసిక్లీ నాకు ఐఎమ్ వెరీ మచ్ ప్యాషనేట్ అబౌట్ విజిలింగ్, సో సిన్స్ చైల్డ్హుడ్. కాకపోతే ఐ టుక్ ఇట్ సీరియస్లీ లాస్ట్ 2 ఇయర్స్ నుంచి. ఐ టేకెన్ ఇట్ సీరియస్లీ, స్టార్టెడ్ రికార్డింగ్. అంటే ఆ విజిల్ ని రికార్డ్ చేస్తే ఎంత స్వీట్ గా ఉండొచ్చు, అంటే దాంట్లో మెలకువలు, అండ్ యునో ట్రైంగ్ టు ప్రమోట్ ఇట్ యాజ్ అన్ ఇన్స్ట్రుమెంట్. సో హాఫ్ వే పాస్ట్ కొన్ని మూవీస్ కి, షార్ట్ ఫిలిమ్స్ కి వాడుకున్నారు ఈ విజిల్ ని. సో హోప్ఫుల్లీ. ఒక ఇంట్రెస్టింగ్ సీన్ సిద్ధార్థ, యు సెడ్ మీకు మీరే యువర్ ట్రైనింగ్ యువర్ సెల్ఫ్, ఆర్ యువర్ ట్రైంగ్ టు యునో ట్రైన్ యువర్ సెల్ఫ్ అని అన్నారు. సో హౌ ఇస్ ఇట్ పాసిబుల్ టుడే ఫర్ ఎవ్రీథింగ్ దేర్ ఇస్ అ ట్రైనింగ్ ఇన్స్టిట్యూట్ ఉన్నాయి, ఏదో లాట్ ఆఫ్ ఆపర్చునిటీస్, బట్ ఇట్ ఇస్ వెరీ నైస్, ఇట్ ఇస్ వెరీ ఇన్స్పైరింగ్ టు ఆల్ ఆఫ్ దెమ్. సో యూర్ యూజింగ్ ద టెక్నాలజీ, ఏంటి, హౌ ఆర్ యూ గెటింగ్ ఇన్ టు ది లెర్నింగ్ ఆల్ దిస్? సో విజిలింగ్ ఈస్ యాజ్ గుడ్ యాజ్ సింగింగ్. ఓన్లీ థింగ్ ఏంటంటే మన లిరిక్స్ పలకం, ఐ ఇమోట్ ఎవ్రీథింగ్ త్రూ ది వాయిస్, కాకపోతే ఇట్ కమ్స్ అవుట్ యాజ్ అన్ ఇయర్. సో డీటెయిలింగ్ ఇయర్ టు ది సాంగ్ అండి, అంతే. ఎక్కువ వినాలి పాటని. దెన్ ఐఎమ్ నాట్ ఎ ట్రైన్డ్ ఆర్టిస్ట్, not classically trained, I have not taken any training, but it is all with the blessings of Ilayaraja and some maestro's music which is in my ear since ages. Putna panji vini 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 vini. So I think also with those two, I think it is your father Surendranath Garu, an A grade music composer from AIR, so I think his contribution, his genes vachesunta meeku kuda, and that music sense would have come meeku automatic ga. He is my best critic at home, so tappulu unde ikkada tappu. Wonderful, wonderful. So guys, Siddhartha, such a beautiful you know story of yours. I think people need to inspire from your story, and I want to congratulate you first, endukante my FOA qualified performers lo first batch lo meeru unnanduku, we are very happy. So congratulations. So go ahead Siddhartha, I think I'll give you the stage and the screen, it is all yours man, go ahead, rock the stage. Yeah, thank you. సో ఈసారి రీసెంట్గా ఇళయరాజా గారి బర్త్డే రావడం, సో హీఈస్ మై వర్చువల్ గురు అనొచ్చు. ఆయన పాటలు వింటూ పెరిగాము, ఆయన పాటలు నేర్చుకున్నాం కాబట్టి ఐ వాంట్ టు స్టార్ట్ విత్ అ స్మాల్ క్లాసికల్ సెమీ క్లాసికల్ ఫిల్మీ సాంగ్. మీ అందరికీ వినే ఉంటారు ఈ సాంగ్, హోప్ ఐ డూ వెల్. Thank you.
Okay, that is my first performance for the day, and so whistle is not just limited to one genre. Any, I just wanted to showcase some other different genres. So one such is folk based lo chala songs vache. So I'm just trying Rehman music lo ochina one of the song which is close to folk. Hope you like it as well. Wonderful. I think people are already inka ante malli vallu last time vinna mundu vinna me performance, they are all again mesmerized by how good you perform, how well you perform, breath control kani performance that you give. Wonderful Siddhartha, wonderful. Thank you. Itlane naaku nenu eppudu ninna edho oka request petti ibbandi pedutune untanu alane ippudu pedadam nenu fix ayanu. So manam Keeravani garidi recent ga there's one song with a whistle. అది ఇట్స్ ఫ్రమ్ ది మూవీ మర్యాద రామన్న. సో ఐ థింక్ పీపుల్ విల్ ఎంజాయ్ దట్ సాంగ్ అమ్మాయి కిటికీ పక్కన అని. సో మీరు విజిల్ వేస్తే ఐ విల్ సపోర్ట్ యూ అండ్ లెట్ us ఎంటర్టైన్ దిస్ ఆడియన్స్ అగైన్ వన్స్ అగైన్. ఓ షూర్ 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 విల్ ట్రై దట్ స్టార్ట్ మ్యాన్. అమ్మాయి కిటికీ పక్కన కూర్చుంది, కిటికీలోంచి ఏం కనబడుతుంది, గంట గిడ్డ భయమైళ్ళ వేగంతో ఈ లోకం పరిగెడుతుందండి. అమ్మాయి కిటికీ పక్కన పడుకుంది, కిటికీలోంచి ఏం కనబడుతుంది, గంట కిత్తం భయమైళ్ళ వేగంతో కొనుకొచ్చి వాలిపోయింది. Wonderful. You deserve a huge round of applause, man. Adaganga, hey, wonderful. Thank you so much, Siddhartha. So, guys, inta adbhutanga perform chesina ma Siddhartha ki. Guys, chat OP ani madhi YouTube lo vaadutunnaru. I want the chat OP to say Siddhartha OP ani.
So overpower Siddharth and he's dominated e-section. So we want Siddharth to open the chat, guys. Come on. So thank you, Siddhartha. Wonderful. Anything you want to say to the audience and the viewers? So I think Face of Arts is the best digital platform. And I'm very happy and fortunate to be part of your first list. Hope to do more and more. Next time, I'll try to get some new gadgets that will make you hear the whistle as is. The recorded version inka baaguntundi. So hopefully we'll try some more new things. We're waiting. I think you just excited me more. Inka naalo koncha excitement teeskochcha. Thank you so much, Siddhartha. Thank you for joining us today. And guys, this is our first batch low, our first FOA qualified performer. Huge round of applause to Siddhartha, the whistler, Kale the whistler, guys. So please go follow him. Siddhartha, once you finish your, once you log out, just put your Instagram or Facebook comment lo pet and live lo kochi. And guys, follow him, like him. Manu Siddhartha following Panchal Sinde. Idi mamata mamade sasano. Thank you, Siddhartha. Thank you for joining. So guys, that was Siddhartha for you. And before I introduce you to our next participant, I just want to tell you about Face of Arts Slow. There's one feature and it's, you know, it's called FOA Timeline, Face of Arts Timeline. I think mee andariki timeline alavate, Facebook lo vaadutunnaru, everything has a timeline today. Atlane Face of Arts kuda artists andaru okate chota maatladukuntu okal varaku okal chusukoni support chesukuntu, more than this, Face of Arts panel gaani, Face of Arts team gaani మీ పర్ఫార్మెన్సెస్ చూసి మిమ్మల్ని ఐడెంటిఫై చేయడానికి క్రియేట్ చేసిందే మా ఎఫ్ఓఏ టైమ్ లైన్. సో మీరు ఏం చేయాలి టైమ్ లైన్లోకి, హౌ డు వీ పుట్ అవర్ వీడియోస్ దేర్, మా పర్ఫార్మెన్సెస్ ఎట్లా పెట్టాలి అని కనుక మీకు క్వశ్చన్ వస్తే, ప్లీజ్ లాగాన్ టు www.faceofarts.com. ఆర్ట్స్ ఎస్ కాదండి, జి ఆర్ జెడ్. లాగిన్ అయిన తర్వాత వన్స్ యూ క్రియేట్, మీకు టైమ్ లైన్ అక్కడ కనిపిస్తుంది. ఆ టైమ్ లైన్లోకి వెళ్ళి మీరు మీ పర్ఫార్మెన్సెస్ అక్కడ మీరు పోస్ట్ చేస్తే ఫేస్బుక్ లాగానే, ఇన్స్టాగ్రామ్ లాగానే పీపుల్ కెన్ ఫాలో యూ దేర్. మిమ్మల్ని లైక్ చేయొచ్చు, మీకు అక్కడ ఫాలోయింగ్ పెంచుకోవచ్చు. సో ఆల్ ది టాలెంట్స్ అవుట్ దేర్, త్వరగా వెళ్ళిపోయి ఫేస్ ఆఫ్ ఆర్ట్స్లో రిజిస్టర్ చేసేసుకొని త్వర త్వరగా పాపులర్ అయిపోండి. ఫేస్ ఆఫ్ ఆర్ట్స్ మిమ్మల్ని పాపులర్ చేయడానికి సిద్ధంగా ఉంది, మీరే లేట్ అండి మమ్మల్ని అడిగితే కనుక. సో దట్ ఈస్ ఐ వాంటెడ్ టు టెల్ అబౌట్ ఎఫ్ఓఏ టైమ్ లైన్. సో లెట్ మీ ఇంట్రడ్యూస్ టు అవర్ నెక్స్ట్ పార్టిసిపెంట్ అండి. So Tanu, BTech student, but she is very much interested to pursue a professional career in singing also. And let me introduce you to our next FOA qualified performer. Shruti Alapati is here. She's joining us. Hi Shruti, how are you? Hello, hello. I'm good. How are you? I'm good. Ela unnaru? BTech meekent exams unnaya leva asalu avasaram leda enti dani akkada status? యాక్చువల్లీ ప్రస్తుతానికి అయితే ఉన్నాయి, బట్ ఇంకా కండిషన్ కొంచెం క్రిటికల్ అవుతుంది కాబట్టి మేబీ. కేసీఆర్ గారు కానీ ఎవరు ఇంకా అనౌన్స్ చేయలేదండి మీ ఎగ్జామ్స్ కూడా క్యాన్సిల్ చేసేస్తున్నామని? యాక్చువల్లీ మావి యూనివర్సిటీ బేస్డ్ కదా, సో ఆల్ ది డిసిషన్స్ షుడ్ కమ్ ఫ్రమ్ దేర్. పర్ఫెక్ట్. సో యా, టెల్ మీ అబౌట్, సో మీ గురించి, అసలు మీరు సింగింగ్ లోకి ఎందుకు వచ్చారు ఏంటి? మాకు వచ్చిన ఇన్ఫర్మేషన్ ప్రకారం your father is very passionate about this and adi meer chusi you have embedded into yourself and you also pursue this ani okka sar dan gunchi maaku chepte our viewers will be very happy. Yeah, actually I came into this this music field unexpectedly. Like it was unexpected, like I was singing randomly and a guru here who lives in our apartment recognized that I'm singing very well and chaala baa paadutunnanu ani cheppi ala chepparu. So my daddy nammaledu, but he is a little bit interested into the music. He sings very well. So that genes has came into my are you training, so, somebody right now? Yeah, I'm learning music. ప్రొఫెషనల్లీ అంటున్నారు, సో వాట్ డు యు మీన్ బై దట్? ప్రొఫెషనల్లీ అంటే
it should be part of my everything. It should be there, like Srinidhi Akka, what she's doing today. She's professionally into music. Yeah. I think such an inspirational guru she is. I think she is such an inspiration. Oh my God, I can't express. Wonderful, Shruti. So, okkasari our mana comments, Sunil Bhanu garu, Sunil Kumar Cheguri garu, everybody is chappatlu good and chepestunnaru. I think mee performance kosam, I think people are ready to see you perform. So, screen is all yours. And I would like to congratulate you because you are one of FOA qualified performers. So, huge round thank of applause. You so much. Thank you. Thank you so much. Thank so, you. Yeah, Shruti, the stage is yours. The screen is yours. Please go ahead and perform. So, ఒక మంచి ఓల్డ్ మెలోడీ సూదింగ్ మెలోడీ మీకోసం పాడబోతున్నాను. సఖియా వివరించవే సఖియా వివరించవే వగలిరి విన చెలునికి నా కథ సఖియా వివరించవే వగలిరి విన చెలునికి నా కథ సఖియా వివరించవే నిన్ను చూచి కనులు చెదిరి కన్ని మనసు కానుక చేసి నిన్ను చూసి కనులు చెదిరి కన్ని మనసు కానుక చేసి మరువలేక మనసురాక విరహాన చెలికాన వేగేనని సఖియా వివరించవే మల్లె పూల మనసు దోచి పిల్లగాలి వీచే వేణ ఆ మల్లె పూల మనసు దోచి పిల్లగాలి వీచే వేణ కనువలేని వెలుగులోన సరసాల సరదాలు చీరేనని సఖియా వివరించవే వగలిరిన చెలునికి నా కథ సఖియా వివరించవే సో ఇది ఒక ఓల్డ్ మెలోడీ సూతింగ్ కాబట్టి పాడాను సో ఇప్పుడు ఒక లైక్ ఒక న్యూ మెలోడీ మీకోసం పాడబోతున్నాను చేరువైనదేదో ఇట్టే దూరమైనదే తోడై ఉండి లేనిదేదో నువ్వే లేనిపోయే నువ్వే నాలో చలనం ఎదను ఎలలో పవనం నువ్వే లేని విరహం ప్రతిక్షణం మరణం రావి చెలియా నీరాకే కిరణం ఓ చెలితారా నా
मन सारा मरला मरला नीनु रम्मने वेलुगे तिम्मने मरो सारी नीतो अंतुन्ना ओ चेली तारा సో మెలోడీ కాకుండా ఒక డిఫరెంట్ జోనర్ మీకు పాడి వినిపించబోతున్నాను. ఇట్స్ లైక్ కైండ్ ఆఫ్ వెస్టర్న్ సాంగ్. సో హియర్ ఐ గో. హోప్ ఇట్ హోప్ యు ఆల్ లైక్ ఇట్. కంటి పాపకే అందాల వరమా చూరా సింగారం చిందులేసి నక్కన్ని ప్రాయమా చూరా వయ్యారం దాచిపెట్టకే దేహమా చూరా ఇదలో నా కొత్త అల్లరి మౌన మోహమా చూరా పరువాల పల్లవించే రాహమా ఆడతనమా చూడతరమా ఆపతరమా పూల శరమా ఇంటిలో వాస్తు మొత్తం కొత్తగా ఉంది నేస్తం మాచే సామరి నీ కోసం ఎదురుగా ఉంది అందం తప్పనలై తీర్చు మంత్రం చేస్తావా ఒడిలో యాగం సాలసాల మంది కన్య రక్తం కలబడ మంది కాల చక్రం కలవమంటేను నీకు కలవరమా ఆడతరమా చూడతరమా ఆపతరమా పూల శరమా. Wonderful, wonderful. I think people are really, really appreciative of what you've done. The versatile singer. I think that's the reason you are in the FOA Qualified Performers batch too. You very well deserve this, Shruti. Wonderful. Thank you so much. You are doing a very well, very good job. Actually, this is DG events. Ante chala kashtam andi ante maintain cheyadam, like to get a audience ki daggariki inta mandini budding artist ni iskeladam. That's a very tough job. You are doing very well job. Thank you so much for giving this opportunity. Thank you so much, Shruti. Guys, a huge round of applause for Shruti Alapati, our FOA qualified performer. Thank you so much, Shruti. Thank you so much for joining us today. So guys, that was Shruti. For all of you, I think wonderful comments achnai. She'll check all the comments now. Tanu chusukuntundi tana comments anni. And let me get to the next artist. Before that, I just want to remind, see, all the people in the chat, everybody who is viewing, all the viewers, come on, guys. You have to like our page. You need to subscribe to our YouTube channel. And you need to follow us on Instagram. So, ila cheste, you'll get all the updates, guys. Come on. Meeku updates raavali ante, that is the only way that you'll get it.
సో ఆ బెల్ ఉంటుందా పక్కన ఇంకేదైనా ఉంటుందా అవన్నీ నాకు నేను చెప్పాను కానీ బట్ ప్లీజ్ సబ్స్క్రైబ్ అండ్ ప్లీజ్ లైకర్స్ అండ్ ప్లీజ్ ఫాలోవర్స్ ఆన్ ఆల్ ది సోషల్ మీడియా ప్లాట్ఫామ్స్ అండ్ లెట్ మీ ఇంట్రడ్యూస్ టు ఆర్ నెక్స్ట్ పార్టిసిపెంట్ షేక్ ఖ్వాజా ఇందాద్ గారు ఐఎమ్ ఇన్వైటింగ్ హిమ్ హియర్ ఎస్ హీస్ జాయిన్డ్ అస్ హలో సార్ సార్ యూ నీడ్ టు అన్మ్యూట్ యువర్ సెల్ఫ్ మీరు మ్యూట్ లో ఉన్నారు ఒకసారి అన్మ్యూట్ చేసుకోండి హాయ్ సార్ హౌ ఆర్ యూ I'm fine, sir. How are you? I'm good. Ela unnaru? Ela avutundi? What is happening? Good. Now in lockdown, just sitting at home, singing, practicing, listening our favorite songs, all kinds of various kinds of songs. Happy. Sir, one from everybody. I think all the viewers would also be interested. Classical, why did classical interest you so much, sir? You singing beautiful classical songs. Our classical genre... how did it interest you more than other songs? Yeah, when I was in school days, I was much interested to sing classical songs. Appudu naaku telugu kuda raadu maatladadam 10th chavutunnappudu kuda, so school lo andaru paade vaallu annual days ki regular prayer songs ki vaallu sangeetha neerchukuntunnarani telisindi, but naaku sangeetham ante ento teliyadu. బట్ నేను సినిమా పాటలు బాగా పాడేవాడిని స్కూల్ డేస్ లో. సో ఆ టీచర్స్ చెప్పారు నువ్వు కూడా సంగీతం నేర్చుకు ఇంకా బాగా పాడతావు అని. అంటే ఆ సంగీతం మా ఇండ్లలో తెలియదు, ఆ సంగీతం అనేది సంగీతం అంటే ఏంటి ఎలా ఉంటుందని కూడా తెలియదు, ఎప్పుడు వినలేదు. సో బాలభవన్ లో వెళ్ళి ఇంట్లో చెప్పకుండా అప్పుడప్పుడు వెళ్ళి నేర్చుకుంటుండేవాడిని. ట్యూషన్కి వెళ్తున్నాను, ఫిజిక్స్ ట్యూషన్, మ్యాథ్స్ ట్యూషన్కి వెళ్తున్నాను అని చెప్పేసి సంగీతం క్లాస్ కి ఒక గురువుని వెతుక్కొని నేర్చుకోవడం జరిగింది. ఇంకా ఆ రుచి ఇంకా అలా తగిలిపోయింది. ఇంకా బయట ఎక్కడ విన్నా అలా పాడాలి అని, బయట వెళ్తుంటే గుళ్ళలో వినేవాడిని, మైక్లో పెట్టేవారు ఘంటసాల గారి భక్తి గీతాలు, ఎంఎస్ సుబ్బలక్ష్మి పాటలు, గుళ్ళలో ఎక్కడ వినిపిస్తే అక్కడ కూర్చోవడం వినడం. అలా కానీ ఇంట్లో పెట్టుకొని నేర్చుకొని వినాలి అని ఇంట్లో వాతావరణం లేదు, బయటనే గుళ్ళలో విని వెళ్ళి కూర్చొని వినడం అంతే. అలా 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 ఇంతవరకు వచ్చేసింది. సంగీతంలో ఎంఏ ఎంఫిల్ చేశాను, ఇప్పుడు పిహెచ్డి చేస్తున్నాను. వండర్ఫుల్ సార్, ఐ థింక్ దిస్ ఇస్ సచ్ ఇన్స్పిరేషనల్ స్టోరీ. సంగీతం అంటే ఏంటో తెలియదు అన్న దగ్గర నుంచి నౌ యు ఆర్ పర్సూయింగ్ పిహెచ్డి అంటే ఐ థింక్ వండర్ఫుల్ జర్నీ సార్, వండర్ఫుల్. యు ఆర్ ఎన్ ఇన్స్పిరేషన్ ఐ థింక్ ఆల్ ది యంగ్స్టర్స్ అవుట్ దేర్. ఎవరెవరికి అయితే ఆపర్చునిటీస్ ఉన్నాయో లైక్ ఇంట్లో వాళ్ళు కూడా వెళ్ళి నేర్చుకోండి అని ఈరోజు చెప్తున్నారు, ఐ థింక్ వాళ్ళందరికి కూడా పీపుల్ థింక్ అరే మమ్మల్ని ఎందుకు ఊరికి నేర్చుకోమంటారని కిడ్స్ సమ్టైమ్స్ ఫీల్ దాట్ వే. బట్ ఐ థింక్ ఇఫ్ యూఆర్ ఇంట్రెస్టెడ్ యాజ్ అ కిడ్ టు లర్న్ మ్యూజిక్ ఆర్ పర్స్యూ ఎనీ ఫార్మ్ ఆఫ్ ఆర్ట్ ఫార్మ్, ఇఫ్ యువర్ పేరెంట్స్ ఆర్ సపోర్టింగ్ యూ, ఐ థింక్ ఇట్ ఈస్ ద బెస్ట్ థింగ్ దట్ కెన్ హ్యాపెన్ టు యూ. ప్లీజ్ ఐ థింక్ ఇన్స్పిరేషన్ మన మీ దగ్గర నుంచి తీసుకోవాలని. కళలు అనేది బలవంతంగా నేర్పించేది రావు, నేర్పించినా నేర్చుకోమన్నా రావు, అది మనంతకు మనకి రావాలి నేర్చుకోవాలని. అది ఏ ఏజ్ అయినా సరే మనకు రా అనిపించాలి నేను నేర్చుకోవాలి అనేసి, అప్పుడు కానీ ప్యూర్ ఎడ్యుకేషన్ మనకు వంట పట్టదు. ఒకళ్ళు చెప్తూ ఉంటే మనం ఫోర్సబుల్ గా నేర్చుకుంటే అవి రావు. సో నాకు ఎవరు చెప్పలేదు నేర్చుకోమని, నేర్చుకోకుండా ఉంటేనే బెటర్ నువ్వు అనేసి అనేవాళ్ళు, కానీ నేర్చుకోమని ఎవరు చెప్పలేదు. బట్ యు డిఫైడ్ ఆల్ ది ఆర్ సెల్ఫ్ డిటర్మినేషన్ అంతే. yes yes wonderful సర్. ఎనీబడీ పర్టిక్యులర్లీ ఈ జర్నీలో వెరీ మచ్ ఇన్స్పైర్డ్ యూ, మిమ్మల్ని బాగా ఇన్స్పైర్ చేసిన వాళ్ళు, కెన్ యు నేమ్ ఎనీబడీ, ఎనీ ఫ్యూ, కొంతమంది ఎవరన్నా బాగా ఇన్స్పైర్ చేసేసి మిమ్మల్ని ఇన్స్పైర్ చేసింది? ఇప్పుడు ఈ ఫీల్డ్ లో ఎవరంతకు వాళ్ళు వాళ్ళ స్టేటస్ వాళ్ళ స్టాండర్డ్ చేయించుకోవాలనే ఉంటుంది. సో మనం అలా పాడితే బాగుంటుందనే అనుకోవాలి అంతేగాని. నేను విన్నది అప్పుడు ఎంఎస్ సుబ్బలక్ష్మి గారిది ఎక్కువ వింటే నాకు అర్థమయ్యేది, ప్రొనౌన్సియేషన్ విని రాసుకోవాలి అన్నట్టుగా అంత క్లియర్ గా ఉండేది. తర్వాత బాల మురళీ కృష్ణ గారికి భద్రాచల రామదాస్ కీర్తనలు వినేవాడిని, విని అది ఒక్కొక్క లైన్ వినేసి రాసుకునేటట్టుగా అర్థమయ్యేటట్టుగా ప్రొనౌన్సియేషన్ సంగతులు అంత క్లియర్ గా ఉండేవి అంతే. వాళ్ళని కలవలేదు చూడలేదు కానీ, బట్ వాళ్ళవే వింటూ నేర్చుకుంటూ వచ్చాము. ఇప్పుడు కర్ణాటక సంగీతం ఫీల్డ్ లో తంబుర వేస్తుంటాను, ప్రతి కర్ణాటక ఫీల్డ్ లో ఉన్న ప్రతి అందరికీ నేను తంబుర వేశాను ఇప్పటి వరకు.
సుధా రఘునాథన్, నిత్యశ్రీ, ఉన్నికృష్ణన్, టిఎన్ కృష్ణన్, టిఎన్ శిశుగోపాలన్ అందరికీ నేను తంబుర వేశాను. ఇప్పుడు అందరికీ తెలుసు ఇందాద్ అంటే కర్ణాటక న్యూస్ లో. ఇక బాల్ శోభరాజు గారి పాటలు విని పెద్దగయ్యాము. ఆవిడ ఆశీర్వాదం కూడా తీసుకున్నాను. ఆవిడ ఎదురుగా కూడా చాలా సార్లు పాడాను. బాలకృష్ణ ప్రసాద్ గారి ఎదురుగా కూడా పాడాను. పార్వపల్లి రంగనాథ్ కూడా ఎదురుగా పాడాను. వాళ్ళందరివి విని నేర్చుకుని మళ్ళీ వాళ్ళ దగ్గర వెళ్ళి పాడి వాళ్ళ ఆశీర్వాదం తీసుకున్నాను. We're very happy, sir. You are associated with Face of Arts, Anedi. I think we are very happy that you're part of Face of Arts. And so I think audience is very eager to hear your performance. Sir, camera okati, just put it on a table so that meer paadetappudu it won't shake much. Ad okati, I just wanted to tell. And yes, sir, the screen is all yours. Please go ahead and perform, sir. Today, hello, hi, andarki namaste. This is Sheikh Khwaja Imdad. Ee roju nenu oka జానపద సంగీతం పాడాలని అనుకున్నాను. జానపదం జనులు రెగ్యులర్గా వాడుకలో మాట్లాడుకునే భాషలో అందరికీ అర్థమయ్యేటట్టు పదాలలో పాడుకునే పాట జానపదం. ఇది ఫస్ట్ టైం నేను పాడుతున్నాను ప్రైవేట్గా. ఏమీ చదువులరో నన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో నన్న, ఏమీ చదువులురా, మమ్మీ డాడీ పిలుపు మోజులో ఇంగ్లీష్ మీడియం బడిలో వేసి, ఇంగ్లీష్ మీడియం బడిలో వేసి, ఇల్లు వాకిలి తనఖా పెట్టి, లచ్చలు లచ్చలు ఫీజులు కట్టి, లచ్చలు లచ్చలు ఫీజులు కట్టి, ఊపిరాడని కయ్యి పట్టుకొని, కాళ్ళు కదలని బూట్లు వేసుకొని, కాళ్ళు కదలని బూట్లు వేసుకొని, బండెడు బుక్కులు భుజాన వేసి, తిండి డబ్బాలు సేతన బట్టి, తిండి డబ్బాలు సేతన బట్టి, కోళ్ళగూడు ఆ స్కూలు బస్సులో, కోళ్ళగూడు ఆ స్కూలు బస్సులో, బాగుపడతారని పంపే వాళ్ళని, ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, అరచేతుల్లో వైకుంఠమట, యూకేజీకే త్రిపుల్ ఐటీలట, యూకేజీకే త్రిపుల్ ఐటీలట, కంప్యూటర్లే టీచర్లనుకో, ఇరుకు గదుల్లో వికాసమంట, ఇరుకు గదుల్లో వికాసమంట, విదేశాలలో ఉద్యోగాలు, విలాసమైనది జీవితాలనే, విలాసమైనది జీవితాలనే, ఆశకు పోయిన తల్లిదండ్రులు మార్కుల శాతం అడుగుతున్నారని, మార్కుల శాతం అడుగుతున్నారని, ర్యాంకు రణంలో ఓటమి చెంది, ర్యాంకు రణంలో ఓటమి చెంది, హాస్టల్లోనే ఊరేసుకుంటారు, ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, బాలశిక్షలో నీతి ఉన్నది, చెప్పనివ్వరు బాలలకిప్పుడు, చెప్పనివ్వరు బాలలకిప్పుడు, కరుణమైనవేమన్న పద్యము, పాడనివ్వరు పిల్లలకిప్పుడు, పాడనివ్వరు పిల్లలకిప్పుడు, అష్టాచెమ్మా గుడి గుడి గుంచం, సరదా ఆటలు ఆడనివ్వరు, సరదా ఆటలు ఆడనివ్వరు, ఉప్పులకు వయ్యరి భామ, ఆనందాలే చూడనివ్వరు, ఆనందాలే చూడనివ్వరు, ట్వింకిల్ ట్వింకిల్ లిటిల్ స్టార్ తో, ట్వింకిల్ ట్వింకిల్ లిటిల్ స్టార్ తో, తెలుగు పాటలనే మూట చేసినారు, ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, కిలకిల నవ్వుల పిల్లల దొంగ, చదువుల భారం తొలగాలన్న, చదువుల భారం తొలగాలన్న, సరదాటల పాఠశాలకి మన పిల్లలను పంపాలన్న, మన పిల్లలను పంపాలన్న, వికసించేవి పసి హృదయాలకు నైతిక విద్యలు కావాలన్న, నైతిక విద్యలు కావాలన్న, దేశభక్తి కలిగి ఉన్న చదువులే నేటి బాలలకు నేపాలన్న, నేటి బాలలకు నేపాలన్న, పరభాషలు మన అవసరానికే, పరభాషలు మన అవసరానికే, తెలుగు భాషలో బోధన మిన్న, ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులరో రన్న, ఏమీ చదువులురా, ఇవి ఏమీ చదువులురా,
ఇది జానపద సంగీతం. ఇప్పుడు నేను సినిమాలో నుంచి ఒక సెమీ క్లాసికల్ లైట్ మ్యూజిక్ లలిత గీతం లాంటిది పాడాలనుకున్నాను, రుద్రవీణ సినిమాలో. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. గగనాల దాకా సాగకుంటే మేఘాల రాగం ఇలా చేరుకోదా. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. వెన్నెల దీపం కొందరిదా అడవిని సైతం వెలుగు కదా. వెన్నెల దీపం కొందరిదా అడవిని సైతం వెలుగు కదా. ఎల్లను లేని చల్లని గాలి అందరి కోసం మందును కాదా. ప్రతి మదిని లేపే ప్రభాత రాగం, పదే పదే చూపే ప్రధాన మార్గం. ఏది సొంతం కోసం కాదను సందేశం, పంచే గుణమే పోతే ప్రపంచమే శూన్యం. ఇది తెలియని మనుగడ గద దిశ నిరుగని గమనము కద. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. బ్రతుకునలేని శృతి కలదా ఎదసడిలోని లయలేదా. బ్రతుకునలేని శృతి కలదా ఎదసడిలోని లయలేదా. ఏ కలకైనా ఏ కలకైనా జీవిత రంగం వేదిక కాదా. ప్రజాధనం కానీ కళా విలాసం ఏ ప్రయోజనం లేని వృధా వికాసం. కూసే కోయిల పోతే కాలం మాగిందా. పారే ఏరే పాడే మరో పదం రాదా. మురళికి గణ స్వరముల కణ పెదవిని విడి పలుకదు కర. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. గగనాల దాకా అలసాగకుంటే మేఘాల రాగం ఇలా చేరుకోదా. తరలి రాధ తనే వసంతం, తన దరికి రాణి వనాల కోసం. థ్యాంక్ యూ. వండర్ఫుల్ సార్, థ్యాంక్ యూ సో మచ్. వండర్ఫుల్ పర్ఫార్మెన్స్, మంచి సాంగ్ అని వినోద్ గారు అంటున్నారు. ఎస్ సార్, అబ్సల్యూట్లీ. అండ్ పీపుల్ ఆర్ రియలీ ఎంజాయింగ్ యర్ పర్ఫార్మెన్స్ సార్. థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్ ఫేస్ ఆఫ్ ఆర్ట్స్. ఎనీథింగ్ యూడ్ లైక్ టు సే టు ది వ్యూవర్స్ కోసం మీరు ఏదన్నా ఒక మాట? సంగీతం అందరూ నేర్చుకుంటే, ఈవెన్ మనం పర్ఫార్మర్గా కాకుండా ఒక చక్కటి సంగీతం వినే అంత జ్ఞానం మనకు ఉంటే, ఆస్వాదించే ఒక జ్ఞానం మనకు ఉంటే, మనము ఆ సంగీతాన్ని హోల్ హార్టెడ్గా ఆస్వాదిస్తాం. దాంతో సంగీతంలో సంగీతంతో ఎన్నో రోగాలు అన్ని నయమవుతాయని చెప్తారు. సో మానసికంగా విల్ బి వెరీ హ్యాపీ
సో బేసిక్స్ మనం శృతి లయ ఒక జ్ఞానం మనము తెలుసుకుంటే యూ క్యాన్ ఎంజాయ్ ద మ్యూజిక్ వెరీ వెరీ వెల్. సంగీత సప్త స్వరాలు ఒక తారక మంత్రాలు, ప్రతి స్వరానికి ఒక అధిదేవత ఉన్నాయి. అవి మనం విన్నా పాడినా మనకు తెలియకుండా మనలో ఒక శక్తి ఏర్పడుతుంది. సో ఆ సప్త స్వరాలను మనము నేర్చుకొని అందరు సంగీతం ఆస్వాదిస్తే లైఫ్ విల్ బి వెరీ హ్యాపీ, అందరూ హ్యాపీగా హెల్దీగా ఉంటారని ఆశిస్తున్నాను. వండర్ఫుల్ వర్డ్స్, చాలా మంచి వర్డ్స్ చెప్పారు. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ జాయినింగ్ అస్. థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్. థ్యాంక్స్ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ సార్. థ్యాంక్ యూ. So guys, that was Shay Kindad garu, wonderful performance. And I cheppin maatlu enta baa chepparu, everybody who's interested has to know the basics, kante nechukovalani ani chepparu. Dani kosame Face of Arts is soon going to conduct workshops andi. So we have a Face of Arts introductory workshop, asal Face of Arts gurinchi oka workshop untundi, and then we have an introductory workshop to each performing art andi, music oka introduction, dance ki and drama kosam. So I think all the interested people, this is all for free that we are giving out. So please, eppudaithe update vachindo, just look in for the update through one of our social media platforms, or even best, ma website lo, ma portal lo ganaka meer join aithe meek automatic ga mem mail gaani notification gaani ivadam jarugutundi. So you can register, limited slots untai itlanti workshops ki. So meeru dantlo బుక్ చేసుకొని ఈ వర్క్షాప్స్ కనుక మీరు తీసుకుంటే కనుక ఐ థింక్ ఇట్ విల్ బి అ గ్రేట్ ఫౌండేషన్. అండ్ సో ఆల్ ది ఆస్పైరింగ్ ఆర్టిస్ట్ అవుట్ దేర్ హు ఆర్ వాచింగ్ ఆర్ హూ విల్ వాచ్ లైవ్ తర్వాత అన్న, సో ఐ రిక్వెస్ట్ యూ గైస్ టు ప్లీజ్ లాగ్ ఆన్ టు అవర్ వెబ్సైట్ faceofarts.com. అండ్ మా టైమ్ లైన్లో కీప్స్ పోస్టింగ్ యువర్ కాంటెంట్ అండ్ ఫేస్ ఆఫ్ ఆర్ట్స్ విల్ ఎవెన్చువలీ ఐడెంటిఫై యూ అండ్ పిక్ యూ. సో దిస్ ఇస్ a wonderful performance by Shay Kindad garu. And let me introduce to our next performers, performers antunanu plural form ante iddar raabothunnaru chaala, you know, indaga manam maatladukunnattu parents, you know, when they encourage you, vaalla support entu unte you know that mee interest ni vaalla support chesthe how good they can be anedi, these people are one of the finest examples for that. So their parents have been encouraging them to pursue music professionally kuda. So introducing you to our very dear and near essence sisters. Hello andi. Hello sir. Hello. Hello. Good evening. So viewers, indaka memu live start chese mundu nenu villiddarki em cheppanante kaadandi meeru itla confuse chestunnaru, mee perlemo Nikita Nishita adi kuda similar ga petteskuntunnaru, evaru enti maaku ardham kavatledu. So ప్లీజ్ ఎవరు ఏంటో ఆ పేరు మాకు మా వ్యూవర్స్ కి మీరు కొంచెం క్లారిటీ ఇస్తే, మీరు మ్యూజికల్ ఒకసారి క్లారిటీ ఇస్తే నేను నెక్స్ట్ ప్రశ్న వేస్తాను మీకు. అన్మ్యూట్ చేసుకోవాలి, మ్యూట్ చేసేసుకున్నారు. ఎస్, సో మీ ఇద్దరులో ఎవరు ఏంటి, ఇద్దరు పేర్లు ఏంటో కాస్త మా వ్యూవర్స్ కి క్లియర్ గా చెప్పండి ప్లీజ్ అండి. హలో ఎవ్రీవన్, నా పేరు నిఖిత. అండ్ ఐ యామ్ నిషిత. అండ్ వి బోత్ ఆర్ ఎసెన్స్ సిస్టర్స్. Yes. And ఈ రోజు ఇలా ఈ సాయంత్రం అందరితో మాట్లాడడం, కన్వర్సేషన్ చేయడం మాకు చాలా మంచిగా అనిపిస్తుంది. అండ్ అండ్ థ్యాంక్ యూ ఫర్ ది ఫేస్ ఆఫ్ ఆర్ట్స్ ఫర్ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. సో మీరిద్దరు, ఐ సీన్ యు గాట్ యు ట్రైన్డ్ ఇన్ మ్యూజిక్, సో అంటే డాన్స్ లో కూడా ట్రైన్ అయ్యారని మాకు వచ్చిన ఇన్ఫర్మేషన్ ఒకటి ఉంది. సో ఒకసారి మ్యూజిక్ ట్రైనింగ్ ఎవరి దగ్గర తీసుకున్నారు ఏంటి మాకు చెప్తే డాన్స్ సంగతి నెక్స్ట్ అడుగుతాను నేను మిమ్మల్ని. షూర్ షూర్ సార్. యాక్చువల్లీ మేము చిన్నగా ఉన్నప్పుడు టీవీలో ఏదో వచ్చే చిన్న చిన్న పాటల గురించి అలా వచ్చే సీరియల్స్, సో పేరెంట్స్ ఏం చేశారు అంటే మమ్మల్ని అబ్జర్వ్ చేయడం మొదలు పెట్టారు అన్నమాట. లైక్ we used to sing every song, every ad in the TV. We both. So ala teeskon teeskon elli parents institution lo join chesaru. Wow. And that too evening college anamata, Vasavi. Yeah. Music and College. So dantlo manchi guru garu dorkaru maaku, ante maaku unna interest ni chaala inka manchiga spirit ante inka develop cheyadaniki chaala help chesaru anamata. మా ఫస్ట్ గురు గారి పేరు శ్రీ పార్థసాది సార్. సో ఎన్సిహెచ్ పార్థసాది సార్. యాస్. సో
ఆయన మా బ్రాట్ అప్ మొత్తం స్టార్టింగ్ నుంచి ఫౌండేషన్ అన్నమాట. అండ్ వి హావ్ స్టార్టెడ్ అవర్ జర్నీ ఇన్ ఐ వాజ్ ఇన్ ఫిఫ్త్ క్లాస్ ఇన్ అవర్ ఎడ్యుకేషన్ అండ్ 3 years లైక్ సారీ థర్డ్ క్లాస్ సారీ ఎస్. సో అప్పటి నుంచి మళ్ళీ కంటిన్యూషన్ అవుతుంది అదే కాలేజ్ లో. మళ్ళీ తర్వాత సార్ వెళ్ళిపోయారు అండ్ నెక్స్ట్ వచ్చేసి శ్రీ మోహన్ కుమార్ సార్ నేర్పించారు కర్ణాటిక్ వోకల్. అండ్ మీరు అనుకున్నట్టు డాన్స్ ఏం నేర్చుకోలేదండి, జస్ట్ బట్ హాబీ. ఇన్ఫర్మేషన్ లో డాన్స్ ఉందండి అంటే మ్యూజిక్ కాలేజ్ లో కానీ మాకు ఇంట్రెస్ట్ ఉంది డాన్స్ చేయడం, కానీ ఇప్పటి వరకు నేర్చుకోలేదు అఫీషియల్ గా. We were just interested in dancing, ante. Yeah, yeah, sure. And after that, we have learned light music from Shri Shivakumar sir. Oh wow, wonderful. Atanu kuda ma school lone nerpistunde sir. School teacher unde varu, so and degare nechukunam light music kuda. Yeah, that's a very good foundation. Meer cheptunte I think mana viewers lo evaranna ganke itla nerchukundam anukunna, I think they have to take some inspiration from you. Itla you made it a formal education laga adi. So you've yeah. gone to a college, you've learned, nerchukunnaru, you have so many gurus, and manaku school lo entha mandi teachers vasthu untaru atla. So this is a beautiful journey that you're telling, and I think everybody will take some inspiration, konni points teeskuntaru. Yes, and yes, yes. Wonderful, wonderful guys. So next I'll give you the screen meeku, so please go ahead, perform. And I would like to congratulate before both of you, SN sisters, my FIA qualified performers kinda select ayinanduku మాకు ఆనందంగా ఉంది, మోర్ దెన్ మీకు ఎంత ఉందో మాకు తెలియదు కానీ మాకు మాత్రం చాలా ఆనందంగా ఉంది. సో థ్యాంక్ యూ, కంగ్రాచులేషన్స్ టు యూ బోత్, అండ్ ప్లీజ్ ది స్టేజ్ ఇస్ యువర్స్, ప్లీజ్ పర్ఫార్మ్. థ్యాంక్ యూ సో మచ్ సార్. డెఫినెట్లీ డెఫినెట్లీ. ఫస్ట్ ఆఫ్ ఆల్ అందరికి గుడ్ ఈవినింగ్, అండ్ ఇవాళ ఈ చల్లని సాయంత్రం వేళ ఒక పాటతో స్టార్ట్ చేయబోతున్నాము, అది కూడా అలా వైకుంఠపురంలో టైటిల్ ట్రాక్. ఈ పాట మీకోసం అందరికి, సో లైక్ అండ్ ఎంజాయ్. అల వైకుంఠపురంబులో నగరిలో నా మూల సౌదంబుదా పద మందార వనోంతరామృత సర ప్రాంతేను కాందో పలోపల మరియంత రమా వినోరియగు నా పన్న ప్రసన్నుండు విహ్వల నాగేంద్రము పాహి పాహి అల ఉయ్యారించి అలా వైకుంఠపురములో అడుగు మోపింది పాశమే విలాపాలున్న విడిదికే కలాపం కదిలి వచ్చెనే. అలా వైకుంఠపురములో బంటుగా చేరే బంధమే అలై పొంగేటి కళ్ళలో కులాసా తీసుకొచ్చెనే. గొడుగు పట్టింది గగనమే కదిలి వస్తుంటే మేఘమే దిష్టి తీసింది దీవెనే ఘనకూష్మాండమే భుజము మార్చింది భువనమే బరువు మోయంగ బంధమే స్వాగతించింది చిత్రమే సంగీరమే. వైకుంఠపురములో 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 అండ్ ఈ మంచి పాట తర్వాత ఒక చిన్న మెలోడీ సాంగ్. మనసా వాచా నిన్నే వలచా నిన్నే ప్రేమించా నిన్నే తలచా నన్నే మరి
క్షమించమని అన్నా వినదు. అప్పుడెప్పుడు నిన్ను చూసి నీ వశమై మనసు కన్నీరైనా గౌతమి కన్నా తెల్లారైనా పొన్నవి కన్నా మూగైపోయా నేనిలా మనస వాచ నిన్నే వలచ నిన్నే నిన్న నాదిగా నేడు కాదుగా అనిపిస్తున్నా కన్ను చీకటే కలలు వెన్నెలే కాడేస్తున్నా గతమేదైనా స్వాగత మననా నీజతలోనే బ్రతుకనుకోనా రాముని కోసం సీతలా మనసా వాచ నిన్నే వలచ నిన్నే ప్రేమించ నిన్నే తలచ నన్నే మరిచ నీకై జీవించ దీని తర్వాత మేము పాడబోయేది ఒక ఫోక్ సాంగ్ అండ్ లిటిల్ బిట్ డిఫరెంట్ కూడా, ఎందుకంటే మేము ఇప్పటి వరకు ట్రై చేసిన వాటిలో ఇది ఒక డిఫరెంట్ మాకు అనిపించింది. సో హోప్ యు లైక్ ఇట్. ఆశా పాశం బంధీ సేసేలే సాగే కాలం మాడే ఆటేలే తీరా తీరం సేరే లోగానే తీరౌనో సేరువైనా సేదు దూరాలే తోడవుతూనే ఈడేవైనాలే నీదో కాదో తేలే లోగానే దేటౌనో ఆటు పోటు గుండే మాటుల్లోన సాగేనా తూరు తుత్తు తూరు తూరు రూరు తూరు రూరు రూరు కల్లోలం మీ లోకంలో లో లో తుల్లో ఏలేలో ఎదకొలనుల్లో నిండు పున్నవేల మబ్బు గమ చీకటెళ్ళిపోతుంటే నీ గమ్యం గందరగోళం దిక్కు తోచకున్న తెల్లడిల్లి పొత్తు పల్లెటిల్లిపోయి నీ ఉంటే తీరేనా నీ ఆరాటం ఏ హేతువు నుదుటి రాతల్ని మార్చిందో నిశితంగా తెలిసేదెలా రేపేటవును తేలాలంటే నీ ఉనికి ఉండాలిగా ఓటు ఓటు గుండె మాటుల్లోన సాగిన ఆశా పాశం బందేసేసేలే సాగే కాలం తీరం సేరే లోగానే ఏ తీరౌనో ఏ జాడలో ఏ ఉన్నదో క్రీనీడలా విధి లేచున్నదో ఏ మలుపులో ఏ
సిగ్గుముళ్ళుగా పిరంగు నినుతున్న లోకం అంటే పెద్ద నాటకమే, తెలియకనే సాగే కథనం. నీవు పెట్టుకున్న నమ్మకాలు అని పక్కదారి పతిపోతుంటే కంచెకి నీ కథలే దూరం. నీ చేతుల్లో ఉంది చేతల్లో చూపించి ఎదురే సాగాలిగా. రేపేటవును తేలాలంటే నువ్వెదురు చూడాలిగా. ఓటు ఓటు గుండె మాటుల్లోన ఉంటున్నా తానా నానే తానే నానేనా తానా నానే తానే నానేనా తానా తానా తానే నానే తానే నానా. వండర్ఫుల్ వండర్ఫుల్ అమేజింగ్ పర్ఫార్మెన్స్ అమేజింగ్ పర్ఫార్మెన్స్. చాలా మంది అలవైకుంఠపురం సాంగ్ గురించి కూడా దేర్ ప్రైజింగ్ యూ చాలా బాగా పాడారని. అండ్ వీ హ్యావ్ అ వెరీ ఒక ఫన్ ఫ్యాక్ట్ అండి, మీకు అలవైకుంఠపురంలో పాటలోని పద్యం ఏదైతే మీరు ఇప్పుడు భాగవతంలో గజేంద్ర మోక్షం అనే స్టోరీలో పోతన గారు రాసినది. సో థ్యాంక్ యూ సుందర్ గారు ఫర్ దిస్ ఇన్ఫర్మేషన్. అండ్ యునో సచ్ వర్సటైల్ సింగర్స్, అంటే the kind of performances that you're giving, wonderful, wonderful. So cinema title kuda akkade nunchi vachindantandi Alavaikunthapuramulo anedi. So this, these are the facts that we are getting. So everybody is praising your performance. I think you deserve to be FOA qualified performers meer iddaru, and very happy that Grace of Arts to meer associate ayunnaru. Thank you. And thank before you leaving, thank you, thank you. And anything you want to say to the viewers meer iddaru? Yes sir. అండ్ ఇన్ దిస్ పాండమిక్ సిచ్యువేషన్ ప్లీజ్ ఇంట్లోనే ఉండండి, బయటికి మాత్రం వెళ్ళకండి వెళ్ళకండి. అండ్ బీ సేఫ్ అంతే, ఇంట్లో స్టే హోమ్ స్టే సేఫ్. కాదండి ఇంత బాగా అడుగుతున్నారు వీళ్ళిద్దరు, ఎందుకండి బయటికి వెళ్ళడం పని లేకపోతే ఇంట్లో కూర్చోండి. ఎవరు ఎవరు చెప్తారండి ఇలా మనకి ఇంత మంచిగా ఆ మెలడీతోనే చెప్తున్నారు మనకి, బయటికి వెళ్ళకండి కూర్చోండి ఇంట్లో ఉంటూనే పాటలు ఎంజాయ్ చేయండి చేయండి అండ్ బయటికి మాత్రం వెళ్ళకండి. వండర్ఫుల్. సో వాళ్ళకి అందరికి ఇంట్లోనే ఉండండి. Yes, yes. Please, please stay safe. Please say stay at home. So before you guys leave, జనాలు మాత్రం ఒప్పుకోవట్లేదు మీరు అట్లా వెళ్తానంటే వైకుంఠపురంలో అనాల్సిందే. సో మేము వైకుంఠపురంలో మా తరఫున నేను అరుస్తానండి, మీరు ఆ మధ్యలో లాలాలా తర్వాత వచ్చాయండి మీకు ఆ నాలుగు లైన్లు. సో లెట్ అస్ దాంతో పాటు టు ది వ్యూవర్స్ అండి, ఇది అయిపోగానే వీఆర్ టేకింగ్ అ బ్రేక్ టుడే. సో ఒక 3 మినిట్ బ్రేక్ ఉంటుంది. సో యూ విల్ ఎంజాయ్ ద బ్రేక్ టు, అది కూడా ఒక మంచి వీడియో మీకు చూపించబోతున్నాం ఫేస్ అవార్డ్స్ గురించి. సో విత్ బిఫోర్ సైనింగ్ ఆఫ్ లెట్ అస్ సైన్ ఆఫ్, ఒక హైలో సైన్ ఆఫ్ చేయాలి బ్రేక్ లో అని చెప్పి. సో లెట్ అస్ స్టార్ట్ 1. వైకుంఠపురములో పాములానగరిలో వైకుంఠపురములో సౌదంబుదాపల వైకుంఠపురములో తారంగం చేరలే వైకుంఠపురములో తాండవమే చేసలే. వండర్ఫుల్ వండర్ఫుల్. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ. సో గైస్, thank you SN sisters for joining us today. Thank you so much. Thank you sir. Thank you sir. Definitely. So audience, so inda nen meek cheppinattu we will take a very small break. So oka manchi video raabothundi, don't go anywhere, please please stay tuned. Ee break lo oka manchi video meer chudabothunnaru. So let us take a break and we will be right back. Please stay tuned.
Captain Vaishnavi Muniga. I'm serving the Indian Army from last 1.5 years. I want a uniform which serves my country, so that it is a satisfaction of serving our own country. Welcome back, guys. So I think it is very dear, Andy. While I'm watching it, it is making me very emotional because, you know, this is one of our very prestigious project initiative, Yaad Karo Kurbani. And for those of you who don't know, 1 year ninji, we've been doing Yaad Karo Kurbani to remember our unsung heroes, the real heroes, soldiers who are fighting out there. Prati rozu, prati kshano man kosam. They're fighting. Manu itla, ee matra unna vante, I think first thing in the morning that we have to do is remember their sacrifice, their kurbani. And very emotional for me personally. So this is our journey. Yaad Karo Kurbani, 1 year aindi. And very happy to announce that, you know, Yaad Karo Kurbani, we're bringing a different shape to it. I'll announce that soon. So details meek twarlo nen chappot unnanu. And let us come back to Be The Face, an FOA Digi event. So ivala manam FOA qualified performers to chestuna event ki everybody, I welcome everybody back to the event. So qualified performers ante you can see my video manane question and answer live session chesamu dantlo very detailed ga what is qualified performer ani meek cheppamu. Name personally I have addressed all the questions. So ee qualified performers ma unique process creative talent cycle lo jarigina first phase lo vachina participants lo memu ma panel kontha mandi FOA qualified performers kinda maaku select chesaru dantlo memu first batch ni meer chustunaru. So ee qualified performers already chusaru athani indaka video lo kuda. Let me welcome Vijay Anand is here to perform. He's been associated with Face of Arts Andy for some time. Vijay, hi Vijay. ఎన్ని సార్లు నీతో మాట్లాడుతున్నా ఆనందంగానే ఉంటుంది నీ పేర్లాగా, అట్లా ఆనందాన్ని పంచుతున్నావు. సో థ్యాంక్ యూ ఎఫ్ఓఏ కోసం ఆనందం ఇంత పంచుతున్నందుకు, మా ప్లాట్ఫామ్ లో మళ్ళీ మళ్ళీ పర్ఫామ్ చేస్తున్నందుకు థ్యాంక్ యూ సో మచ్ విజయ్. థ్యాంక్ యూ. థ్యాంక్ యూ వెరీ మచ్ సార్. ఐఎమ్ వెరీ గ్లాడ్ టు బి ఏ పార్ట్ ఆఫ్ ఎఫ్ఓఏ టీమ్ అండ్ ఆల్సో ఎఫ్ఓయూ డిజి ఈవెంట్ ఆల్సో. థ్యాంక్ యూ విజయ్. సో విజయ్, సో జస్ట్ ఒక చిన్న బ్రీఫ్ మన ఆడియన్స్ కి. సో మీరు వై డిడ్ యు గెట్ ఇంటు డాన్స్ అసలు, వాట్ ఇస్ ది రీజన్, వాట్ ఇన్స్పైర్డ్ యు టు గెట్ ఇంటు డాన్స్? షూర్ సర్, ఐ హావ్ 13 ఇయర్స్ ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ డాన్స్. సో ఐ హావ్ లెర్న్డ్ కూచిపూడి అండ్ భరతనాట్యం ఫ్రమ్ మై గురు శ్రీ భాగవతుల వెంకటరామ శర్మ గారు విజయవాడ. So I have completed certificate examination in Bharatanatyam and diploma course as well, and I get a senior scholarship awardee from Central Government of India, Ministry of Culture,
and I have given lot of performance, like more than 3,000. I'm working in IT field, so but I'm very passionate to dance. So FOA, Face of Arts, learned a talent, and those who want to perform, even though they are professionally in any other field. So this helps me a lot, and I have given, I'm associated with FOA from 1 year, almost 1 year. So I'm performing in FOA, and I have seen a lot of people coming across this, and I have seen the encouragement given by FOA in different types of ways, like DG events or talent hunt. Lot of people, they are registering in FOA, and they are showcasing their talents here. I'm very glad to be a part of this. So currently today, I'm going to perform a traditional Kuchipudi classical dance. So it is Jaimu Jaimu Lalita Kala Vaniki. So I just want to give a brief on this. Jayamu Jayamu Lalita Kala Vaniki. This is composed by Dr. Vempati Chinnasatyam Garu. And in this item, this is praising Lalita Kala Vaniki, the goddesses of art, that is Mahasaraswati Devi. And it is at the end, they will praise the Kuchipudi village, Kuchipudi Artist Association, and all the who are. Who are contributed their valuable associations with Kuchipudi and perform all over the world, and how they raised and how they given that valuable appreciations and nature of the dance, and how people are getting that the enjoyment, the fulfillment. It has been composed by Vempati Chinnasatyam Garu, and this is totally traditionally in Kuchipudi style. Wonderful, Vijay. Wonderful. I think the viewers are as excited as I am. So go ahead, Vijay. Screen is yours, Vijay. Thank you. Thank you.
Thank you.
guys, how did you enjoy Vijay's performance? Good performance. Thanks, Vijay. Amazing. As always, you know, dance, whenever we're doing live, dance has a lot of limitations. Mere fast moments, the internet would not capture it fast. But, you know, despite that, you just went. The performance was amazing. Technical glitch, anedi, you know, I think it, your performance overshadowed all the technical issues, which, you know, all very minute issues. ఒకటైన జంటకి మీ సాక్షి మనసున మనసుగా నిలిచిన కలవా పిలిచిన పలకగా ఎదుటని కలవా దొరికినదే నా స్వర్గం పరిచినదే వేరే మార్గం మిన్నుల్లోనే మన్నుల్లోనే కన్నుల్లోనే రాంగేరా కన్నా మానసమలి పుంగేరా ఆనంద మోహన వేణుగానమున లాపనే కన్నా మానసమలి పుంగేరా నీలవర సమోహన వేణుగానమున లై పుంగేరా కన్నా నిలబడి వింటూనే చిత్తరువైనావు నిలబడి వింటూనే చిత్తరువైనావు కాలమాగినది రాదురా ప్రా యమున యమున మురళీధర యౌవన మలై పొంగేరా కన్నా Wonderful, wonderful. Atla oka melodious journey, semi-classical, and then you got into melody. So Shreya Ghoshal gar lagane a classical and melody touch meer kuda wonderful. That is how you have to take inspiration. Ilanti atlanti wonderful singers nunchi I think inka baaga inka genres meer try chesi maa daggara inka ennenno paadalani I wish. And entandi meeku already fan following pichi pichiga undi asalu డై హార్డ్ ఫ్యాన్స్ అంటున్నారు అసలు ఏం జరుగుతోంది బయట మాకు తెలియదు ఏంటిదంతా సార్ ఏం లేదు సార్ వాళ్ళందరూ నా క్లాస్మేట్స్ అంటే మేమందరం ఒక క్లబ్ పాడుతూ ఉంటాం అన్నమాట వండర్ఫుల్ దట్ ఇస్ హౌ యు హావ్ టు సపోర్ట్ ఈచ్ అదర్ ఎంత యు నో వెన్ ఐమ్ వాచింగ్ ఆల్ యువర్ యు నో ఫ్రెండ్స్ ఆర్ కాలీగ్స్ అట్లా పెడుతుంటే యు నో ఇట్స్ వెరీ నైస్ దట్ దే ఆర్ సపోర్టింగ్ యు సో మచ్ వాళ్ళని కూడా ఫేస్ ఆఫ్ ఆర్ట్స్ లో పాడడం అని చెప్పట్లేదా మీరు ఓన్లీ మీరేనా లైమ్ లైట్ సార్ లేదు సార్ నాకు ఇంకా తెలియలేదు ఐ మేక్ ష్యూర్ దట్ సార్ సో మీ క్లబ్ లో ఉన్న వాళ్ళందరికి మా దగ్గర ఆహ్వానం ఎప్పుడు వి ఆర్ ఆల్వేస్ ఓపెన్ ప్లీజ్ అందరికి చెప్పి పర్ఫామ్ చేయండి ఇంకోటి మరి పవన్ కళ్యాణ్ మణిశర్మ గారి సాంగ్ పవన్ కళ్యాణ్ సాంగ్ అని అడుగుతున్నారు మనం ఏదన్నా ఒక చిన్నది లెట్ us ట్రై ఐ విల్ స్టార్ట్ అండ్ ప్లీజ్ జాయిన్ మీ ఇన్ దిస్ ఆల్సో ఈ సినిమా ఈ పాట ఐ థింక్ వెరీ వెరీ బ్యూటిఫుల్ సాంగ్ ఫ్రమ్ ది మూవీ ఖుషి సో ఇది మీ అందరి కోసం సుమా గారి నుంచి మేము ఊరికే సహాయం పక్కన అంతే సో లెట్ us డూ దాట్ చెలియా చెలియా చిరుకోపమా చాలయ్యా చాలయ్యా పరిహాసమా కోపాలు తాపాలు మనకేలా సరదాగా గడపాలి గడపాలా సలహాలు తరహాలు మనకేలా ప్రేమంటే వదిలంగా ఉండాలా చెలియా చెలియా చిరుకోపమా చాలయ్యా చాలయ్యా పరిహాసమా వండర్ఫుల్ వండర్ఫుల్ నేను లిరిక్ తప్పు పాడినా మీరు ఏమి నవ్వు ఆపుకోకుండా నవ్వేసి అందరి ముందు నా బరువు తీసేసి
Thank you so much, Andy. Sorry, sir. No, I'm just kidding. No worries. Thank you. And I congratulate you once again. FOA qualified performer Ainanduku. FOA is very, personally, I am very happy. And please keep associating with Face of Arts. And I think audience will see more and more of you, Andy. Thank you so much, Suma Garu. Thank you for joining us today. Thank you. So, guys, me die-hard fans andariki ఒక షౌట్అవుట్ అంట సుమా గారికి, సుమా స్వరకి ఒక షౌట్అవుట్. థ్యాంక్ యూ బ్రో. మీ మీ డైహార్డ్ ఫ్యాన్ అసోసియేషన్కి కూడా థ్యాంక్ యూ సో మచ్ వచ్చి సపోర్ట్ చేస్తున్నందుకు. అండ్ ప్లీజ్ టెల్ ఎవ్రీబడి టు వాచ్ అవర్ లైవ్. ప్లీజ్ మీ క్లబ్లో ఉన్న వాళ్ళందరూ కూడా, వీఆర్ ఆల్వేస్ ఓపెన్, కమ్ అండ్ పర్ఫామ్ ఇన్ ఫేస్ ఆఫ్ ఆర్ట్స్ అండ్ యునో గెట్ విజిబుల్ అండ్ గెట్ టు నో గెట్ బ్రాండెడ్ అండ్ యునో పీపుల్ విల్ స్టార్ట్ ఐడెంటిఫైయింగ్ యూ ఆల్సో. సో నెక్స్ట్ పర్ఫార్మర్ అండి. సో ఇప్పుడు నెక్స్ట్ ఇద్దరు కుర్రాళ్ళు వస్తారు. వాళ్ళు వచ్చే ముందు ఐ జస్ట్ వాంట్ టు రిమైండ్ ఎవ్రీబడి దాట్ కొత్తగా జాయిన్ అయిన వాళ్ళందరూ మా ఎఫ్ఓఏ టైమ్ లైన్లో కనుక మీరు ఇఫ్ స్టార్ట్ పోస్టింగ్ అండ్ దాంట్లో మీరు పోస్ట్ చేస్తే మిమ్మల్ని ఐడెంటిఫై చేసి ఇట్లాంటి ఈవెంట్స్ డిజిటల్ ఈవెంట్స్ మేము వీర్ కమింగ్ అప్ విత్ అ లాట్ ఆఫ్ అదర్ ఈవెంట్స్ టు వీర్ కమింగ్ అప్ ఇన్ అదర్ జాన్రీస్ ఇంకా అదర్ ఫార్మ్స్లో కూడా వీఆర్ కమింగ్ అప్ విల్ బి అనౌన్సింగ్ ఆల్ దోస్ సూన్. సో వీటన్నిటిలో మీరు పార్టిసిపేట్ చేయడానికి అవకాశం కావాలి అనుకుంటే ఐ థింక్ యుల్ హ్యావ్ టు రిజిస్టర్ విత్ ఫేస్ ఆఫ్ ఆర్ట్స్ అండి. ఆల్సో సిద్ధార్థ థ్యాంక్ యూ సో మచ్ బ్రదర్. అండ్ ఒక్కసారి ఐ థింక్ ఇందాక మీరు ఫాలో అవ్వట్లేదండి చాట్ ఓపీ సుమా ఓపీ అని, బట్ ఓపీ ఈజ్ ఓవర్ పవర్. యూట్యూబర్స్ అందరు చాలా మంది యూజ్ చేస్తున్నారు ఇప్పుడు. సో ఐ థింక్ మనం కూడా విల్ హ్యావ్ టు అలవాటు చేసుకుందాం అది కూడా. సో పుట్ సుమా ఓపీ ఇన్ ద చాట్ గైస్. ఐ థింక్ డైహార్డ్ ఫ్యాన్స్ అందరికీ నేను పిలుస్తున్న పిలుపు ఏంటంటే సుమా ఓపీ ఇన్ ద చాట్ గైస్, కమ్ ఆన్ ఇన్ ద చాట్. సో నెక్స్ట్ ఇద్దరు కుర్రోళ్ళు వస్తారండి. వీళ్ళు నేను చెప్పడం కన్నా లెట్ మీ ఇంట్రడ్యూస్ యూ. సో లెట్ మీ బ్రింగ్ ఆన్ ది పెండ్యాలా బ్రదర్స్. సో లెట్ మీ ఇంట్రడ్యూస్ టు దీస్ గైస్. అంటే నేను ఎందుకు చెప్పనంటే ఈ పక్క ఇంకొక కుర్రాడు ఉన్నాడు, బుట్టబొమ్మ అనుకుంటూ మన అందరిని ఎంటర్టైన్ చేశాడు. చెప్పాడు సార్ లాస్ట్ వీక్ మా అన్న పర్ఫామ్ చేశాడు, ఇప్పుడు నేను చేస్తున్నా, మీ ఇద్దరం పిచ్చెక్కిస్తున్నాం, నెక్స్ట్ ఈవెంట్లో మమ్మల్ని పెట్టేయాల్సిందే అన్నాడు. దట్ ఈస్ ద యునో ద కాన్ఫిడెన్స్ దిస్ కిడ్ హ్యాస్. ఇట్స్ వెరీ యునో ఇట్స్ వెరీ నైస్ ఇంత ఎనర్జీ ఇంత కాన్ఫిడెన్స్. ఐ థింక్ యునో మీ ఇద్దరులో సాత్విక్ ఎవరు, ఋత్విక్ ఎవరండి? సాత్విక్ నేను ఋత్విక్. ఋత్విక్ కొంచెం అట్లా బిగ్ బ్రదర్ కాస్త అట్లా సైలెంట్ గా ఉంటాడు, సైలెంట్ కిల్లర్. సాత్వికేమో అదేదో అల్లు అర్జున్ సినిమాలో తమ్ముడు బయటికి వెళ్ళి దూకుడు ఏదైనా అదే సినిమా ఏంటి రేసు గుర్రంలో లాగా సాత్విక్ బయటికి వెళ్ళి అల్లరి చేస్తూ ఉంటాడు అని మాకు అనిపిస్తోంది. బట్ ఇంకా మీరు చెప్పాలి నిజమా కాదని. సో ఇంట్రడ్యూసింగ్ యూ వీళ్ళకి, ఐ థింక్ ఫేస్ ఆఫ్ ఆర్ట్స్ నేమ్ దెమ్ పెండ్యాల బ్రదర్స్ అని. ఇలానే వీళ్ళని మేము బ్రాండ్ చేయదలుచుకున్నాము, చేస్తున్నాము, చేస్తాము. సో హాయ్ గైస్, ఎట్లా ఉన్నారు, ఏంటి సంగతులు? నేను అద్భుతంగా ఉన్నాను. మీకు ఎగ్జామ్స్ క్యాన్సిల్ అయినాయని మాకు సమాచారం దొరికి, ఏం చదువుకోలేదు, ఎగ్జామ్ క్యాన్సిల్ అయింది, కాదు చదువుకున్నారా? అది కేసీఆర్ ఫోన్ చేసి చెప్పేమంటారా, పెట్టేసండి సార్ సాధిక. మాకేం ప్రాబ్లం లేదు, బట్ క్రిటికల్ కండిషన్ లోకి వెళ్ళిపోయింది కదా ఇప్పుడు జిహెచ్ఎంసీ అవి. Yes, very good, very good. I think, you know, everybody, Meela, me young age, you are thinking about the country, you are thinking about the situation outside. I really appreciate, I'm very happy. Thank you. I'm going to tell you all about it. I'm going to tell you all about it. I'm going to tell you all about it. So, meeddaru gurinchi chinna introduction, Satvik and Ruthvik. Meeru music nerchukunnara, asli enduku vacharu music loki, okka chinna gist mana audience ki. ఎస్ ఓకే, ఐ స్టార్ట్. సో చిన్నప్పుడు అరౌండ్ ఐ యూస్ టు హ్యావ్ 4 ఇయర్స్ అనమాట. 4 ఇయర్స్ టైంలో నేను పాడుతానని ఎవరికి తెలీదు, బట్ సీరియల్ వచ్చేది మై నేమ్ ఇస్ మంగ తయారు అనేసి ఒక సీరియల్ వచ్చేది అప్పుడు. సో ఆ సీరియల్ కి ఇంట్రొడక్షన్ పార్ట్ ఏదైతే ఉండేదో ఐ యూస్ టు సింగ్ అనమాట. సో మై మామ్ రికగ్నైజ్డ్, షీ తను కూడా చేసింది అంటే క్లాసికల్ మ్యూజిక్ టీచర్, సో షీ రికగ్నైజ్డ్ దట్ ఐ కెన్ సింగ్. సో అలాగా నాకు మ్యూజిక్ నేర్పించడం జరిగింది. అక్కడ నుంచి క్లాసికల్ మ్యూజిక్ మా అమ్మ దగ్గర నేర్చుకున్నాను నేను. సో నేను పరేడ్ గ్రౌండ్కి వెళ్ళాము, లక్షగల సంకీర్తన ఏదో ప్రోగ్రామ్ జరిగింది.
అయితే అక్కడ వాళ్ళు అన్నమాచార్య కీర్తన ఏవో పాడారు. సో ఇంటికి వచ్చేసిన తర్వాత ఎల్కేజీ అనుకుంటప్పుడు, సో ఎంత మాత్రమున అన్నమాచార్య కీర్తన నేను పాడాను అనమాట. ఆ విధంగా మమ్మీ నన్ను రికగ్నైజ్ చేసి, సో మమ్మీ క్లాసికల్ టీచరే, సో నేర్పించింది అప్పటికి లాస్ట్. ప్లే చేశారు యువర్ మదర్, ఐ థింక్ హ్యూజ్ రౌండ్ ఆఫ్ అప్లాస్. షౌట్ అవుట్ టు ది పెండ్యాల బ్రదర్స్ వారి అమ్మగారికి, హ్యూజ్ షౌట్ అవుట్ గైస్ చాట్ లో అందరు. షౌట్ అవుట్ టు పెండ్యాల బ్రదర్స్ మదర్ అని రాయాలండి చాట్ లో వాళ్ళు. సో ఎస్, ఇది కాకుండా ఐ హెర్డ్ మీరు లైట్ మ్యూజిక్ కూడా నేర్చుకుంటున్నారని. లాస్ట్ 6 ఇయర్స్ నుంచి రామాచారి సార్ దగ్గర నేర్చుకుంటున్నాము. అండ్ అక్కడ లైట్ మ్యూజిక్ తో పాటు మన సొసైటీలో ఎలా బతకాలి, ఎవరితో ఎలా బిహేవ్ చేయాలి, ఎవరితో ఎలా మాట్లాడాలి, ప్రతి ఒక్క పాయింట్ కూడా సార్ మాకు నేర్పించారు. వి హార్ట్ఫుల్లీ థ్యాంక్ సార్ ఫర్ దాట్. మీరు కూడా మా లిటిల్ మ్యూజిషియన్ అకాడమీ పిల్లలే అన్నమాట. అందరూ అందరూ అండి, మేము కూడా ఎల్ఎంఏ స్టూడెంట్స్, మీరు కూడా ఎవ్రీబడి ఇస్ ఎల్ఎంఏ. ఓకే గైస్, ఇంకా లెట్ అస్ నాట్ వేస్ట్ ఎనీ మోర్ టైమ్ ఆఫ్ ది ఆడియన్స్. మీ పర్ఫార్మెన్స్ కోసం వెయిట్ చేస్తున్నారు. అండ్ సో ప్రౌడ్ ఆఫ్ యూ త్విక్, ఆల్రెడీ మీ గురించి కమెంట్స్ వచ్చేస్తున్నాయి. సో మీరు త్వరగా పాడేస్తే ఇంకా కమెంట్స్ తినేద్దాం. ఓకే, ది స్టేజ్ ఇస్ యువర్స్ గైస్. సో ఫస్ట్ ఒక క్లాసికల్ సాంగ్ పాడబోతున్నాను. వసుమతిలో ప్రతిక్షణం పశుపతిని అధీనమై, వసుమతిలో ప్రతిక్షణం పశుపతిని అధీనమై, కదులునుగా సదా సదా శివ ఆనతిని యరా హరా. నిప నిప మగసగా ఆనతి నీయరా, అచలనాద చింతునురా ఆనతి నీయరా. పమ పని పమ పని పమ పని గమ పని సని సగ సని సగ సని సగ పని సగ గమ గ సా ని పమ గమ గ సా సగ సని ఆనతి నీయరా. జంగమ దేవర సేవలు గుణరా మంగళదాయక దీవెన లీడర సాష్టాంగ ముగ దండము సేతురా ఆనతి నీయరా. సాని ప గమ పాని పమ గమ గ పాప పమ పని పాప పప గ గమ గ స స స ని స గ స స స స స గ గ స గ ప పమ ప స ని స స స ని స గ స గ స ని స గ స గ స గ గ స స స స ని స గ గ గ స గ గ పమ గ స గ స ని ప ని పమ గమ గ ఆనతినీయరా. శంకర శంకించకురా వంక జాబిలిని జడను ముడుచుకొని విషపు నాగులను చంకనెత్తుకొని నిలకడ నెరుగని గంగనేలి వంకలేని నా వంక నొక్క కడగంటి చూపు పడనీయ వేయిని కింకరునిక సేవించుకుందురా ఆనతినీయరా. పాప పమ పన్నిని పమ గసగగ పప్ప పమ పని పమ గ సగ
రక్షాధర శిక్షా దీక్షా ద్రక్ష విరూపాక్ష నీ కృపా వేక్షణ ప్రేక్షిత ప్రతీక్షలు ఉపేక్ష చేయగ పరీక్ష చేయగ రక్ష రక్షయను ప్రార్థన వినరా ఆనతి నీయరా హరా సన్నుతి సేయగా సమ్మతి నీయరా దురా సన్నిధి చేరగా ఆనతి నీయరా క్లాసికల్ సాంగ్ ఫస్ట్ శివుణ్ణి ఆనతి అడిగిన తర్వాత నా రామచారి గారి దగ్గర నేర్చుకున్న పాట మా లిటిల్ మ్యూజిషియన్ అకాడమీకి ఒక యాంథమ్ లాంటి సాంగ్ సో దిస్ వి ఆర్ గోయింగ్ టు పర్ఫార్మ్ ఫర్ యు సరిగమపదని స్వరాలే మదిపాడే జనన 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 లయగతిలో తనువాడే సరిగమపదని స్వరాలే మదిపాడే జనన జనన లయగతిలో తనువాడే స్వరతాల సంగమమీ గీతము హృదయాల రవళించు సంగీతము స్వరతాళ సంగమమీ గీతము హృదయాల రవళించు సంగీతము ఆ సదమణి దమరి ససరి గమ పదని స్వరాలే మదిపాడే జనన జనన లయ గతిలో తనువాడే మమ మదదని నిసదపమ ఎదలో మెదలు భావం రాసే మధుర గేయం అలలై కదలు గారం పులకించేను లోకం సమ మదదని నిసదపమ ఎదలో మెదలు భావం రాసే మధుర గేయం అలలై కదలు గానం పులకించేను లోకం ఇది మానవతారాగం స్నేహమనేదే తానం ఇది మానవతారాగం స్నేహమనేదే తానం ఇది మమతల చిరునాదం సమతేగా మనవేదం ఇది మమతల చిరునాదం సమతేగా మనవేదం ఎద ఎద పొద పొదలో సాగే
సదమరి దమరి ససరి గమ పదరి స్వరాలే మదిపాడే జనన జనన లయ గతిలో తనువాడే సససరి గగ గ మమ మప ప ప ప స స ని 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 ద ద ద ప ప ప మ మ గ గ గ రి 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 స స స స స సరాగడోలలై ఊగి రి రాగమాలలై సాగి గా గొంతులన్నీ శృతి చేసి మా మనసులన్నీ జత చేసి పా పదము పాడుతూ దయాగుణముతో నీ నీతి బాటలో సాగేము సరి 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 దరిద పద పమ పమ గమ గరి గరి సరాగడోలలై భోగి రాగమాలలై సాగి గా గొంతులన్నీ శృతి చేసి మా మనసులన్నీ జత చేసి పాపదము పాడుతూ దయా గుణముతో నీ నీతి బాటలో సాగేము సా సరి సని ని సని ద దని దప పదప సాని దప మగరి ససరి గమ పదని స్వరాలే మదిపాడే జనన జనన లయ గతిలో కనువాడే సరి గమ పదని స్వరాలే మదిపాడే. వండర్ఫుల్, అందరూ చాలా అప్రిషియేట్ చేస్తున్నారు. అండ్ ఐ జస్ట్ వాంట్ టు యాడ్ ఒకటి, ఇది ది సాంగ్ మీరు పాడింది ఎవరు రాశారు? సో దిస్ వాజ్ రిటన్ బై శ్రీ కనగా కృష్ణమోహన్ గారు. సో వెరీ హైలీ డెడికేటెడ్ లైట్ మ్యూజిక్ డైరెక్టర్ అండ్ లిరిసిస్ట్. సో థ్యాంక్ యూ సార్ ఫర్ దిస్ వండర్ఫుల్ సాంగ్. నేను నేర్చుకున్న లైట్ మ్యూజిక్ సాంగ్ లో కూడా దిస్ ఇస్ మై ఫస్ట్ సాంగ్, నేను నేర్చుకున్న ఫస్ట్ సాంగ్. అండ్ నేను కళగా కృష్ణమోహన్ గారిని తర్వాత కలవడం, ఐ థింక్ ఇట్స్ అ వరల్డ్ ఇస్ అ వెరీ స్మాల్ యునో ఇట్స్ అ వెరీ స్మాల్ వరల్డ్ అవుట్ దేర్ అండ్ ఐ ఫెల్ట్ వెరీ హ్యాపీ. అందరూ బాగా పాడారు అంటున్నారు, ఇంత బాగా పాడారు కాబట్టి ఇంకో ఒక్క పల్లవి ఏదన్నా ఇంకొక జాన్రేలో మాకు ఇస్తే వండర్ఫుల్ వండర్ఫుల్. ఒక్క పాట ఒక్క పల్లవి ఇచ్చి అట్లా జనాల్ని పిచ్చెక్కిచ్చేసండి. మ్యూట్ చేసేసుకున్నారు, ఓకే ఓకే నో ప్రాబ్లం గైస్. ఇంకొక పల్లవి ఫోక్ సాంగ్ లో పెండ్యాల బ్రదర్స్ అట్లా వదలబోతున్నారు, మీ కమెంట్స్ తో రెడీగా ఉండండి వాళ్ళని ప్రేస్ చేయడానికి. సో హియర్ యు గో పెండ్యాల బ్రదర్స్ అగైన్ విత్ అనదర్ ఫోక్ సాంగ్. సింగారాల పైరుల్లోన బంగారాలే పండేనంట పాడాలి, నవ్వుల్లోన పువ్వుల్లాగా జీవితాలే సదాలంట ఆడాలి. సింగారాల పైరుల్లోన బంగారాలే పండేనంట పాడాలి, నవ్వుల్లోన పువ్వుల్లాగా జీవితాలే సదాలంట ఆడాలి. ఈనాడు ఊరంతటా రగాల దీపాలట, నీకోసం వెలిగేనట ఉల్లాసం నీదేనట. సింగారాల పైరుల్లోన బంగారాలే పండేనంట పాడాలి, నవ్వుల్లోన పువ్వుల్లాగా జీవితాలే సాగాలంట ఆడాలి.
బొత్తంటానే పాతదనాన్ని ముద్దంటానే కొత్తదనాన్ని కొత్తగా ఇప్పుడే పుట్టావని అనుకోమంటావా బతుకే దారి పోతే ఏంటి బాటేదైనా నీకది ఏంటి నారుని వేసే ఆపై వాడే నీరే పోస్తాడే మూలబడి ఉన్న గుట్ట తట్ట తీసి భోగి మంటల్లోనే నువ్వు వేయరా తెల్లవారగానే సంకురాత్రి కాదా పొంగే పాలు అందరి పాలు హాయిగా నేల తల్లి పంచేనంట పైడి పంట నీకు నాకు అంతకంటే సందడేది లేదే కాటుకొయ్యలు మనసెక్కుల్ల పాటు కేంద్రం పంచమెల్ల పాడతాను கவலை தட்டு துள்ளை கிட்டு கவலை விட்டு கச்சை கட்டு ஆடத்தான் எல்லோரும் மொத்தத்திலே சந்தோஷ தெப்பத்திலே தள்ளாடும் நேரத்திலே உல்லாச நெஞ்சத்திலே காட்டுக்குள்ள மனசுக்குள்ள பாட்டு கேந்திரம் பஞ்சம் இல்ல பாடத்தான் கவலை தட்டு துள்ளி கிட்டு கவலை விட்டு கச்சை கட்டு ஆடத்தான் வண்டர்ஃபுல் வண்டர்ஃபுல் డైనమిక్ కదండి పెండియాల బుల్లెట్స్ అంటున్నారు సూపర్ బ్రదర్స్ అంటున్నారు అసలు థాంక్యూ థాంక్స్ అ లాట్ వండర్ఫుల్ వండర్ఫుల్ మా వ్యూవర్స్ కి ఏమైనా చెప్పదలుచుకుంటే ప్లీజ్ ప్లీజ్ చెప్పేసేయండి yes mainly stress అనేది ఎప్పుడైతే మనిషి ఫీల్ అవుతాడో ఆటోమేటిక్ గా వి హావ్ టు లిసన్ టు మ్యూజిక్ అండ్ ఈ రోజు తెలుసుకున్నాను అన్నమాట when I was searching some YouTube videos అందులో చూసా anything if we study and we want to remember adi dani music tho vineyadappudu music vineyadappudu chadavadam gaani ala chesedappudu automatically manaki ekkuva gurtuntundanta and at this same time stress anedi obviously music tone pothundi andaru nerchukokapoyina vine idu undali andarki ani nen cheptu wonderful wonderful thank you so much both of you iddarki I want to stay home stay safe yes always prasthanki idi mana prasthanki critical condition for this year general ga health ki kon themes untay anamata prati year ki prati deeniki so ippudu ee theme entante mano we have to stay safe we have to stay home we have to take care I congratulate both of you enduko ante at the same time sir I congratulate face of arts indaka advertisement it was wonderful anamata thank you and we thank face of arts for giving us such a wonderful opportunity and we are with face of arts all the time thank you so much thank you. Very happy to hear anduke nen kuda meek congratulations my foa qualified performance kinda meer kuda select ainanduku thank you so much naaku chaala aanandanga undi nene peru pettanu ani nenu meer yes sir maa amma antundedi na chinna appudu nunchi antundedi anamata pindiyala brothers ani edukadi cheyandra ani we got a place right now mee amma gari valla adi ayyindi nen claim chestunnanu vachi last ki attitude sure just kidding wonderful itla anta support undi you're doing wonderful job maa tho inka enno events chestaru you will audience ki cheptan you will see more of these two wonderful performers thank you so much pindiyala brothers Thank you so much. Stay safe. Thank you, guys. Thank you. So, guys, that was Pindiyala Brothers for you. So, before we go on to our last performer, Ninda ko ka announcement istunanu meeku oka raabothundani cheppindi enti ante mano life lo chaala saarlu chaala sandarbhalallo mano incidents jarigi chaala funny incidents jaruguntayi jokes cheptuntamu aa situation lo oka manchi adbhutamaina oka fun క్రియేట్ అయినప్పుడు కొన్ని యూ ఈ రిమెంబర్ ఇట్ ఫర్ లైఫ్ అంటే మళ్ళీ ఆ ఫ్రెండ్స్ ని కలిసినప్పుడు కానీ బయట ఇంకెవరితో ఉన్న కాన్వర్సేషన్ చేస్తున్నప్పుడు కానీ మనం ఆ విషయాలు చెప్పి యూనో యుల్ మేక్ ఎవ్రీబడి లాఫ్ అండ్ యుల్ మేక్ ఎవ్రీబడి స్మైల్ సో మనం ఈవెంట్స్కి వెళ్ళినా వెడ్డింగ్స్కి వెళ్ళినా యూనో ఫ్యామిలీ వెకేషన్స్ ఇట్లా ఎక్స్కర్షన్స్ స్కూల్స్తో సో ఇలా ఎన్నో సందర్భాలలో యుల్ హ్యావ్ సో మెనీ ఫన్ ఇన్సిడెంట్స్ అండ్ ఫన్ మెమరీస్ సో యూనో హాస్యాన్ని you know it gets created naturally a point of time lo andaru atla joke lesesukuntu chala saradaga gadupataru dani kosam face of arts em chesindi ante hasya kutuhalam an cheppi memu ivval meer poster kuda chustaru ma facebook timeline lo ma instagram lo and ma timeline lo foa timeline lo kuda meer chustaru so meerandaru everybody out there watching so mee andarki mem em cheptunnam ante mee life lo jarigina ee hasya sandarbhalanni ఏవైతే
you know, it created a lot of joy and happiness and smile, especially atlantivi meer ma tho share cheskondi aa video roopamlo maak pampiste ma digi theater youtube lo haasya kutuhalam series lo you can be part of it meer kuda bhagyaswamulu kavachu dantlo mee video ni oka you know we'll collect all these videos and oka episodes kinda mem release chestam so you can watch it already nen dan teaser kuda release cheyadam jarigindi so please please watch it and you know ఇట్లాంటివే మనకు కావాలి దీస్ ఆర్ ద కైండ్ ఆఫ్ థింగ్స్ వీ హ్యావ్ టు షేర్ ఇట్లాంటి హాస్యమైన సందర్భాలు యూనో గుడ్ గుడ్ థింగ్స్ గుడ్ మెమరీస్ పాజిటివ్ ఒకరిని నవ్వించడం ఇలాంటివే చేసుకోవాలి సొసైటీలో కూడా ఐ థింక్ ఫేస్ ఆఫ్ ఆర్ట్స్ వీ ఫీల్ వెరీ యూనో డిటర్మైన్ టు బ్రింగ్ సచ్ ఇనిషియేటివ్స్ అండి ఇట్లాంటి ఇనిషియేటివ్సే మేము తీసుకొస్తాము ఆర్ట్స్తో సంబంధించిన వాళ్ళం కదండి ప్రతిదానికి దాంట్లో ఆర్ట్స్ని ఇన్కార్పొరేట్ చేసేస్తాం రెండుకి మేము ఆర్ట్ని ప్రతి దాంతో కలిపి మీకు తీసుకొచ్చేస్తాము మీరు రెడీగా ఉండి మీరు మీరు మీ పర్ఫార్మెన్స్లు మాకు పంపించాలి సో ఆ పోస్టర్లో మీకు ఉంటుందండి యూ కెన్ మెయిల్ అస్ యువర్ పర్ఫార్మ్ మీ చెప్పిన ఆ వీడియోస్లో ఆ జోక్స్ మాకు చెప్పడానికి మీరు పంపించవచ్చు అండ్ ఆల్సో మా వాట్సాప్ నెంబర్ కూడా పంపించవచ్చు అండ్ దెర్ ఇస్ అ డిస్క్లెయిమర్ మూవీ జోక్స్ ఆల్రెడీ మనం చాలా యూట్యూబ్ ఛానళ్ళల్లో వీ కీప్ లిజనింగ్ టు దోస్ వీ కీప్ వాచింగ్ దోస్ అండి సో అది కాకుండా మనం పర్సనల్గా వచ్చినవన్నీ మీరు బయటకు తీసుకొస్తే ఇట్ విల్ బి న్యూ ఇట్ విల్ బి ఎంటర్టైనింగ్ ఇట్ విల్ బి రియల్ నిజంగా జరిగింది కాబట్టి ఇట్ విల్ బి మోర్ కనెక్ట్ ఉంటుందండి మనకి సో ప్లీజ్ హాస్య కుతూహలం పోస్టర్ చూసి లైక్ చేసి షేర్ చేసి పార్టిసిపేట్ చేసి మా డిజీ ఈవెంట్లో ఒక ఎపిసోడ్లో మీరు కూడా యూనో ఛాన్స్ కొట్టేసేయండి భాగ్యస్వాములు కానీ త్వరగా సో దట్ ఈస్ ది అనౌన్స్మెంట్ దట్ ఐ వాంటెడ్ టు గివ్ అండ్ ఫైనలీ ఒక సాఫ్ట్వేర్ ఇంజనీర్ పాపం వెయిట్ చేస్తుంది చాలాసేపటి నుంచి లాస్ట్ పర్ఫార్మర్ అన్న వన్ ఆఫ్ అవర్ ఫైనెస్ట్ పర్ఫార్మర్స్ అండి ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్ అయినందుకు వి ఐ ఇంట్రడ్యూస్ యూ ధృతి హలో ధృతి హాయ్ హాయ్ లాస్ట్ పర్ఫార్మెన్స్ అంటే ఇంకా దుమ్ము దులిపేస్తావు అని దట్ ఈస్ వాట్ ఎవ్రీబడి ఈస్ వెయిటింగ్ థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ సో పేషెంట్ వెరీ కైండ్ ఆఫ్ యూ అండ్ ఐ కంగ్రాచులేట్ యూ ఫర్ బికమింగ్ అన్ ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్ హౌ ఆర్ యూ ఎలా ఉన్నారు ఏంటి సంగతి బాగున్నాను థాంక్యూ సో మచ్ మీరేం సాఫ్ట్వేర్ ప్రొఫెషన్ లో ఉన్నారు కదా ఆర్ యు గోయింగ్ అవుట్ అండ్ వర్కింగ్ ఆర్ యు స్టిల్ వర్కింగ్ ఫ్రమ్ హోమ్ వర్కింగ్ ఫ్రమ్ హోమ్ వండర్ఫుల్ ప్లీజ్ తనలాగే సాఫ్ట్వేర్ వాళ్ళందరికీ ఇంకెవరైనా ఉంటే ఎసెన్షియల్ గా లేకపోతే ఈవెన్ ఇఫ్ యు గో అవుట్ ఇప్పుడు కొంచెం కొంచెం ఓపెన్ అవుతుంది మేక్ షూర్ యు ఫాలో బేసిక్ హైజీన్ అండ్ శానిటేషన్ అండి సో ధృతి మేము చదువుతున్న దాని ప్రకారం ఐ థింక్ డిఎన్ఏలో నుంచి మీకు వచ్చినదే మ్యూజిక్ అని అన్నారు సో టెల్ మీ అబౌట్ దాట్ మా అమ్మ సంగీతం నేర్చుకున్నారు ఎంఏ చేశారు కర్ణాటక సంగీతంలో మా ఇంట్లో కూడా అంటే ఇంకా చాలా మంది కూడా పాడతారు ఇంట్లో కూడా ఎప్పుడూ సంగీతం వినిపిస్తూనే ఉంటుంది సో నేను చిన్నప్పటి నుంచి అలా వింటూ పెరిగాను నేను 6-7 ఇయర్స్ నుంచి నేర్చుకుంటున్నాను డిప్లొమా చేశాను సికింద్రాబాద్ సిస్టర్స్ అంటారు అరుణ పద్మ అని అందులో అరుణ గారి దగ్గర నేర్చుకుంటున్నాను ఓ వావ్ వండర్ఫుల్ వండర్ఫుల్ అండి సో ఐ థింక్ యు రిటర్న్ దట్ ఇన్స్పిరేషన్ ఇన్ లైఫ్ ఇన్స్పిరేషన్ అండ్ గురుస్ ఆర్ యువర్ పేరెంట్స్ అని ఐ థింక్ యు నో టుడే కోఇన్సిడెంట్లీ ఎవ్రీబడి వాళ్ళ ఫ్యామిలీస్ లో దే లైక్ ఎవ్రీబడి ఇస్ యు నో దేర్ ఎంకరేజింగ్ దర్ కిడ్స్ టు గెట్ ఇన్ టు ఆర్ట్స్ అండ్ యు నో ద గుడ్ థింగ్ ఇస్ వాళ్ళ తరఫు నుంచే కాదు యూఆర్ ఆల్సో ఇంట్రెస్టెడ్ ఇన్ పర్సీవింగ్ దట్ దట్ ఈస్ ది యునో వండర్ఫుల్ థింగ్ దట్ ఈస్ హ్యాపెనింగ్ హియర్ సో ధృతి లెట్ ఇస్ స్టార్ట్ యువర్ పర్ఫార్మెన్స్ ఐ థింక్ యూఆర్ ఆల్సో వెరీ ఈగర్ టు పర్ఫార్మ్ అండ్ ఆడియన్స్ ఇస్ ఆల్సో వెరీ ఈగర్ టు లిసన్ సో గో అహెడ్ ధృతి ద స్టేజ్ ఇస్ యువర్స్ థ్యాంక్ యూ నేను సెమీ క్లాసికల్ సాంగ్ మీరజాల గలడా పాడతాను మీరజాల గలడా మీరజాల గలడానయానతి వ్రత విధాన మహిమన్ సత్యాపతి మీరజాల గలడానయానతి వ్రత విధాన మహిమన్ సత్యాపతి మీరజాల గలడానయానతి వ్రత విధాన మహిమన్ సత్యాపతి నటన సూత్రధారి మురారి ఎటుల దాటగలడో నాయానతి
రత విధాన మహిమన్ సత్యాపతి నటన సూత్రధారీ మురారీ ఎటుల దాటగలడో నాయానతి వ్రత విధాన మహిమన్ సత్యాపతి మీరజాలగలడానతి వ్రత విధాన మహిమన్ సత్యాపతి సుధా ప్రణయ జలధి వైదార్మికీ దావుగలడే నాతోనిక బాదులాడగలడా సత్యాపతి సుధా ప్రణయ జలధి వైదార్మికీ దావుగలడే నాతోనిక బాదులాడగలడా సత్యాపతి మీరజాలగలడా నాయానతి వ్రత విధాన మహిమన్ సత్యాపతి మధుర మధుర మురళీ గాన రసాస్వాదనమునా మధుర మధుర మురళీ గాన రసాస్వాదన మునా అధర సుధారస మదినే గ్రోలగ అధర సుధారస మదినే గ్రోలగ మీరజాలగలడానాయానతి వ్రత విధాన మహిమన్ సత్యాపతి మీరజాలగలడానాయానతి వ్రత విధాన మహిమన్ సత్యాపతి మీరజాలగలడా ఇంకొకటి లలిత సంగీతం కలగా కృష్ణమోహన్ గారు రచించి స్వరపరిచినది ఒక్కసారి ఒక్కసారి అనే పాట. ఒక్కసారి ఒక్కసారి మళ్ళీ ఒక్కసారి కాస్త సేపు నీతో గడపాలని ఉంది. ఒక్కసారి ఒక్కసారి మళ్ళీ ఒక్కసారి కాస్త సేపు నీతో గడపాలని ఉంది. ఒక్కసారి సుమి ఒకే ఒక్కసారి గతములోకి నీతో నడవాలని ఉంది. ఒక్కసారి ఒక్కసారి మళ్ళీ ఒక్కసారి కాస్త సేపు నీతో గడపాలని ఉంది. మిగిలిన ఈ క్షణాలన్నీ రాలిపోక ముందే ఎదమరిగే సోదరేవో నీకు చెప్పుకోవాలి. మిగిలిన ఈ క్షణాలన్నీ రాలిపోక ముందే ఎదమరిగే సోదరేవో నీకు చెప్పుకోవాలి. చెప్పి చెప్పి అలసిపోయి నీ ఒడిలో ఒరిగిపోయి చెప్పి చెప్పి అలసిపోయి నీ ఒడిలో ఒరిగిపోయి నీ వైపు చూస్తూనే కలగ కరిగిపోవాలి. ఒక్కసారి ఒక్కసారి మళ్ళీ ఒక్కసారి కాస్త సేపు నీతో గడపాలని ఉంది. వండర్ఫుల్ వండర్ఫుల్ ధృతి,
you know, two variations, you know, you've sung a beautiful and a very tough classical song. And then, you know, naaku baaga very, you know, ishtamaina Kalaga Krishnamohan gar song idi. So thank you for singing this song. And before, you know, that subtle com people are commenting and people are loving your voice. Malli malli vinal anpistunnata mee paata dummu dilipestunnaranta. And I'd like to add ikkada indaka I missed one comment andi Surekha Divakarla garu, you know, wonderful musician singer. So ma'am indaka pettaru anamata mana penjala veras paadinappudu itla aa paata compose chesina Ramachari garu and Kalaga garu rasarani. So ma'am, I just want to add personally thank you so much. Eppudu nunchi face of us nunchi she's been supporting. I think thank you so much ma'am. I just wanted to add that. So Triti, wonderful singing. అండ్ ఇక్కడ ప్రభాస్ ఫ్యాన్స్ మా డార్లింగ్స్ కి మీరేం పాడతారో అది ఇది అని గొడవలు చేస్తున్నారు. సో ఒక చిన్న ప్రభాస్ ఫ్యాన్స్ కోసం కానీ దేవిశ్రీ ప్రసాద్ కాంపోజిషన్ లో వర్షం మూవీ నుంచి ఐ థింక్ ఇఫ్ యు మే ప్లీజ్ జాయిన్ విత్ మీ టు ఐ థింక్ అవర్ ఆడియన్స్ విల్ బి వెరీ వెరీ హ్యాపీ. ఇంకోసారి ఒక్కసారి మిమ్మల్ని కూడా ఒకసారి పాడమంటున్నారు మళ్ళీ. వెరీ గుడ్. సో లెట్ అస్ గో ఫర్ ఇట్. సో గైజ్ ఇది వర్షం మూవీ నుంచి దేర్ ఇస్ అ స్మాల్ బిట్ teeny tiny bit of song Neeti Mulla ani cheppi. So all to those Prabhas fans who are you know, putting a shout out there, and all Dhriti fans also, mee kosam Dhriti singing another song. So let us start that. Neeti Mullai nannu gilli pelli poke mallevana jentu nelli andamelli తేనెల చినుకులు చెవి చూపించి కన్నుల దాహం ఇంకా పెంచి తమ్మని కలవేమో అనిపించి కనుమరిగైకరి కావా సిరివానా నువ్వు వస్తానంటే నేను వద్దంటానా నువ్వు వస్తానంటే నేను వద్దంటానా నువ్వు వస్తానంటే హే నేను వద్దంటానా నువ్వు వస్తానంటే నేను వద్దంటానా. వండర్ఫుల్ వండర్ఫుల్, వెరీ కైండ్ ఆఫ్ యూ. థ్యాంక్ యూ సో మచ్ అడగంగానే ఇది కూడా పాడినందుకు. ఐ థింక్ పీపుల్ ఆర్ గోయింగ్ గాగా ఓవర్ యువర్ వాయిస్ అండ్ యువర్ సింగింగ్. And I congratulate you once again for becoming an FOA qualified performer. Meer twarlo IT nodlesi music loki mottanga vacheyalani nenu manaspurthiga korukuntunanu. Adi kuda ma FOA through e vacheyalani inka korukuntunanu. So anything you want to say to the viewers, Dhriti? I just want to thank Face of Arts. Thank you so much. It's a beautiful experience singing here. Thank you sir. Thank you very much. We will see more and more of you. So keep singing. Stay home, stay safe. Thank you so much, Dhriti, for you know, participating and being associated with Face of Arts. Thank you. So guys, Dhriti adbhutanga, you know, she's sung different genres. Oka classical paadindi, oka light music paadindi. Adagangane manam Prabhas fans, darling darling em darling paata paatle darling ante manam oka melody kuda paadesindi. So guys, you know, nenu indaka announce chesinattu haasya kutuhalamto paatu ఐ థింక్ ఇవాళ బాగా యూనో ఇచ్చేయాలని ఉందండి. ఇవ్వకపోతే లావ్ అయిపోతారని డైలాగ్లు ఉన్నాయి అసలే. సో నేను ఇంకొంచెం ఇచ్చేస్తాను మీకు. ఏంటంటే నువ్వు గెట్ రెడీ ఎవ్రీబడి, దిస్ ఇస్ అ వెరీ ఎక్సైటింగ్ న్యూస్. ఇది మేము స్లోగా ఇంకొంచెం బిల్డప్ ఇచ్చి రిలీజ్ చేద్దాం అనుకుంటున్నాం, కానీ ఇవాళ ఎందుకో బాగా ఇచ్చేయాలని అనిపిస్తుంది. సో వీఆర్ ఆల్ కమింగ్ అప్ విత్ ఫేస్ ఆఫ్ ఆర్ట్స్ ఇస్ కమింగ్ అప్ విత్ లైట్ మ్యూజిక్ సాంగ్స్తో ఒక ప్రోగ్రామ్ తీసుకురాబోతున్నామండి. So ee light music program ni very very famous film and light music singer tho main cheyabothunnamu. She will or he will need question marks anni nen meeku vadilestanu. Evaru chestunnaru enti anedi tvarlo meeku announcement isthamu. So this person, this amazing light and film music singer, a beautiful human being, is coming forward to do it with Face of Arts. So light music paatalto mimmalni alarinchadaniki Face of Arts is coming. So inkoka digi event. Yes, Vinod Boya, wow, ivalu ichchestuna Vinod. I'm giving out all the information.
So this is one of the informations, or this is one of the announcements that I wanted to make today. And as I already said, Face of Art Sunday, it's a digital platform for performing artists and music, dance, drama లో ఉన్న ఎన్ని ఆస్పైరింగ్ టాలెంట్ టాలెంట్ ఉంది, ఎక్కడ ప్లాట్ఫామ్ దొరకట్లేదు అని గజిబిజి అయిపోయి ఎక్కడ ఎత్తుక్కోవాలో తెలియక అట్లా తిరుగుతున్న వాళ్ళందరికీ, బ్రో ఎక్కడికి వెళ్ళొద్దు, మ్యామ్ ఎక్కడికి పోకండి, ఫేస్ ఆఫ్ ఆర్ట్స్ .com కి రండి, అండ్ యునో వీ విల్ టేక్ యూ ఫ్రమ్ దేర్. వీ హ్యావ్ అవర్ యూనిక్ ప్రాసెస్ ఆఫ్ క్రియేటివ్ టాలెంట్ సైకిల్. మేము మిమ్మల్ని డిస్కవర్ చేసి ప్రమోషన్ అండ్ బ్రాండింగ్ చేసి మీకు వీ విల్ కనెక్ట్ యూ టు ద వరల్డ్, వీ విల్ కనెక్ట్ యూ టు ది ఇండస్ట్రీ, విల్ ప్రమోట్ యూ, విల్ ప్రెజెంట్ యూ అవుట్ దేర్. So please log on and register with Face of Arts. And atlane manu poyedemundi dude, oka like kotti, oka follow kotti, oka subscriber, oka subscription kodite poyedemundi tirigi malli meem kuda follow avtam Face of Arts tarafu nunchi, antaku minchi poyede em ledhu. So please anni social media platforms lo like kottesi mammalni follow aithe, see the reason I'm asking you to follow or be with us is మీకు అప్డేట్స్ వస్తూ ఉంటాయి ఇట్లాంటి అనౌన్స్మెంట్స్, మీరు మమ్మల్ని ఫాలో అయితే యుల్ గెట్ మోర్ ఆఫ్ దీస్ అనౌన్స్మెంట్స్. సో దట్ ఈస్ ద రీజన్ ఐమ్ ఆస్కింగ్ యూ టు డూ ఇట్. అండ్ మా టైమ్ లైన్ అండి, ఎఫ్ఓఏ టైమ్ లైన్, సో దాంట్లో కూడా బీ యాక్టివ్, స్టార్ట్ ప్రమోటింగ్ ఆర్ పుట్టింగ్ అవుట్ యువర్ కాంటెంట్ ఇన్ ఇట్, అండ్ మేము దాంట్లో ఐడెంటిఫై చేయడానికి దట్ ఈస్ ఈజియర్ వే. అండ్ ఎస్, యూట్యూబ్ డిజిట్ థియేటర్, మా ఎఫ్ఓఏ డిజిట్ థియేటర్ యూట్యూబ్లోని సబ్స్క్రైబ్ చేయండి. వీళ్ళ ఈ కాంటెంట్ అంతా మా టైమ్ లైన్లో కానీ యూట్యూబ్లో కానీ మీకు దొరుకుతుంది. సో మీరు మళ్ళీ మళ్ళీ చూడడానికి అవకాశం కల్పిస్తున్నాము. అండ్ వన్స్ అగైన్ ఈ ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్స్ అందరికీ ఐడ్ లైక్ టు కంగ్రాచులేట్ సిద్ధార్థ, శృతి, షేక్ కాజా గారు, ఎస్ఎన్ సిస్టర్స్, విజయ్ ఆనంద్, సుమా గారు, పెండ్యాల బ్రదర్స్ అండ్ ధృతి, అందరికీ కంగ్రాచులేషన్స్ ఆల్ ఆఫ్ యూ. ఆర్ ఫస్ట్ బ్యాచ్ ఆఫ్ ఎఫ్ఓఏ క్వాలిఫైడ్ పర్ఫార్మర్స్, వీళ్ళ నుంచి మీరు మోర్ అండ్ మోర్ కాంటెంట్ చూస్తున్నారు. అండ్ మళ్ళీ యునో 15th అండ్ ఈ వీక్ కాకుండా నెక్స్ట్ వీక్కి మీరు కమింగ్ బ్యాక్ విత్ అనదర్ ఈవెంట్ విత్ అ బంచ్ ఆఫ్ న్యూ క్వాలిఫైడ్ పర్ఫార్మర్స్. అండ్ దట్స్ ఇట్ ఫర్ టుడే గైస్. అండ్ ఎఫ్ఓఏ గో అహెడ్, విష్ ఆల్ గ్రేట్ సక్సెస్. పెండ్యాల మల్లికార్జునరావు గారు సార్, థ్యాంక్ యూ సో మచ్. ఆర్టిస్ట్ తపస్సు, ఎస్ ఆర్టిస్ట్ తపస్సు, అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ విషింగ్ అస్ సక్సెస్ సార్. మీ బ్లెస్సింగ్స్, మీ అందరి సపోర్ట్ ఉండాలి మా ఫేస్ ఆఫ్ ఆర్ట్స్కి. అండ్ so I just want to add one little thing. Ivala ma founder aina putin roju, so I'd like to wish him a very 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 happy birthday. So Sundar gar ki very very happy birthday andi. So thank you so much everybody. Naaku pedda pedda maatallo good night avanni cheptam anundi but raadu, so andukani shubhratri, take care. ప్లీజ్ ఇళ్లలోనే ఉండి జాగ్రత్తగా ఉండి బయటకు వెళ్తే కనుక మళ్ళీ చెప్తున్నాను, జాగ్రత్తలు తీసుకోండి. అండ్ బీ సేఫ్, మీరు సేఫ్గా ఉండండి, మీ వాళ్ళని సేఫ్గా ఉంచండి. అండ్ అందరినీ మన హ్యూమానిటీ, ఎవ్రీబడి హ్యూమన్ బీయింగ్స్ ఆర్ దేర్ ఆర్ ఫైటింగ్ అగేన్స్ట్ వైరస్, సో ఆల్ హ్యూమన్ బీయింగ్స్ ఆర్ వన్ ఇన్ దిస్. సో లెట్ అస్ నాట్ డిస్క్రిమినేట్, లెట్ అస్ నాట్ డూ సచ్ థింగ్స్ ప్లీజ్. ఐ డోంట్ వాంట్ టు గెట్ ఇన్ టు దాట్ డీటెయిల్స్, దిస్ ఇస్ నాట్ ది రైట్ ప్లాట్ఫామ్. Please don't discriminate anybody in any form, in any basis. We are all human beings. Andaram kalsi, we are fighting against something, but don't bring such discrimination in ever. Please, please stop. I request everybody to please stop doing this. And andaram kalsi, manam kalsi undalani in manaspurtiga aasistu. Thank you so much, guys. Good night. And be the face, Face of Arts. Thank you so much.